ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ޤައުމީ ދުވަހުގެ ތަހުނިޔާއާ ހެޔޮއެދުންތައް އަރިސްކުރަމުން އަޅުގަނޑު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ ޤައުމީ ދުވަހުގެ ޚާއްޞަ ޕްރޮގްރާމްތަކުގެ ތެރެއިން ޙާލަތުގެ ދުލުން މި ޕްރޮގްރާމް ހުށަހަޅާދިނުމަށްޓަކާ. ޤައުމީ ދުވަހަކީ ބޮޑުތަކުރުފާނު ނުވަތަ އައްސުލްޠާނުލް ޣާޒީ މުޙައްމަދު ތަކުރުފާނުލް އަޢުޡަމް ޕޯޗުގީޒުންގެ އަތްދަށުން ރާއްޖެ މިނިވަންކުރި ދުވަސް. 1 ރަބީޢުލް އައްވަލް 981 ވަނަ އަހަރުގަ ނުވަތަ 2 ޖުލައި 1573 ވަނަ އަހަރުގަ އަޅުގަނޑުމެންނަށް މި މިނިވަންކަން ހޯއްދަވައިދެއްވީ ބޮޑުތަކުރުފާނު. އޭރުގަ ޕޯޗުގީޒުން 15 އަހަރާ 6 މަސް ދުވަސް ނުވަތަ 15 އަހަރަށްވުރެ ގިނަ ދުވަހު ދިވެހިރާއްޖެ އަޅުވެތިކޮށް އެ ކުރި ނުވަތަ އަޅުވެތި ކުރުމަށް ފަހުގަ އެކަމުން އަޅުގަނޑުމެން މިންޖު ކޮށްދެއްވި ދުވަސް. އެހެންކަމުން މި ދުވަސް އަޅުގަނޑުމެން ފާހަގަ މި ކުރަނީ ވަރަށް ބޮޑަށް އެކަން ހަނދާން ކުރަމުން، ޤައުމީ ލޯބި އަޅުގަނޑުމެންގެ ހިތްތަކުގަ އާލާ ކުރަމުން. އަޅުގަނޑު ހިތުން މި ދިވެހި ޤައުމު ދެކެ އަޅުގަނޑުމެން ކޮންމެ ދިވެހި ދަރިޔަކުވެސް ލޯބިވާން ޖެހޭނެ. އަޅުގަނޑުމެންނަކީ މި ޤައުމުގެ ދަރިން. މި ޤައުމު ދެކެ ލޯބިވާން ތިބޭނީވެސް އަޅުގަނޑުމެން. އެހެން ޤައުމެއްގެ ބަޔަކު މި ޤައުމު ދެކެ ލޯބިވާކަށް ނުވަތަ މި ޤައުމުގެ ޤައުމީ ދުވަސް ފާހަގަ ކުރުން ކަމަށް ވިޔަސްވެސް، ޤައުމިއްޔަތު ދިރުވާ އާލާ ކުރުން ކަމަށް ވިޔަސްވެސް މިކަންކަން ކުރާކަށް ނާންނާނެ. ދިވެހިރާއްޖޭގެ އެންމެ ފުރަތަމަ ޤައުމީ ދުވަހެއް މި ފާހަގަ ކުރެވިގެން މި ދިޔައީ 1365 ވަނަ އަހަރުގެ ރަބީޢުލް އައްވަލް މަހުގެ 1 ވަނަ ދުވަހުގަ ނުވަތަ 1946 ވަނަ އަހަރުގެ ފެބްރުއަރީ މަހުގެ 4 ވަނަ ދުވަހުގަ. އަޅުގަނޑުމެން މިއަދުގެ މި ޕްރޮގްރާމުގަ ވާހަކަ ދައްކާލާނީ ޙާލަތުގެ ދުލުން ނުވަތަ މިއަދުގެ ޙާލަތާ އަޅުގަނޑުމެންގެ ޤައުމިއްޔަތާ ގުޅުވައިގެން އަޅުގަނޑުމެން ވާހަކަތައް ދައްކަމުން ދާނީ ނުވަތަ ޤައުމީ ދުވަސް ފާހަގަ ކުރުމާ، ޤައުމު ދެކެ ލޯބިވުމާ، ޤައުމީ ދުވަހުން އަޅުގަނޑުމެން ލިބިގަންނަންވީ ޢިބްރަތްތަކާ މި ވާހަކަތައް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިއްސާ ކުރާނަން. އަޅުގަނޑާ އެކީގަ ސްޓޫޑިއޯގަ ތިން ބޭފުޅުން އެބަ ތިއްބެވި. އަޅުގަނޑާ އެންމެ ގާތުން މި އިންނެވީ ދިވެހިރާއްޖޭގެ އިސްލާމިކް ޔުނިވަރސިޓީގެ ލެކްޗަރަރ އާދަމް ނަސީރު އިބްރާހިމް. އާދަމް ނަސީރު އިބްރާހިމަކީ ދިވެހި ބަހުގެ ފާހަގަކޮށްލެވޭ އުސްތާޒެއް، އަދީބެއް. ދެން މި އިންނެވީ ޑޮކްޓަރ ޢަލީ ޝަމީމް. ޑޮކްޓަރ ޢަލީ ޝަމީމް މަސައްކަތް ކުރައްވަނީ ދިވެހިރާއްޖޭގެ ޤައުމީ ޔުނިވަރސިޓީގެ އެސިސްޓެންޓް ޕްރޮފެސަރަކަށް. މަތީ ތަޢުލީމް ޙާޞިލު ކުރައްވާފަވަނީ ސިޔާސީ ދާއިރާއިން. ދެން މި އިންނެވީ އަޙްމަދު އިރާޝް. އަޙްމަދު އިރާޝަކީ ޖަމިއްޔާތަކުގެ ރަޖިސްޓްރާރ. ތިން ބޭފުޅުންނަށްވެސް ވަރަށް ހޫނު މަރުޙަބާ ދަންނަވަން. އަދި ޤައުމީ ދުވަހުގެ ތަހުނިޔާ ހެޔޮއެދުންތައް ވެސް އަރިސްކުރަން. އަޅުގަނޑު ހިތުން މި ޤައުމީ ދުވަހުގެ ވާހަކަ ދެއްކޭ އިރުގަ، ދައްކާ އިރުގަ، ޤައުމީ ދުވަހުގެ ބޭނުމަކީ ކޮބާކަން، މަޤްޞަދަކީ ކޮބާކަން ބަލާލުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަދި އޭގެ ކުރިން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، ދިވެހިރާއްޖޭގެ ޤާނޫނު އަސާސީގަ ހަމައެކަނި ފާހަގަކުރެވޭ ދުވަހެއް ގޮތުގަ ބަޔާންކުރެވިފަވާ ދުވަހަކީ ވެސް ޤައުމީ ދުވަސް. އެހެންވީމަ މި ދުވަހުގެ މުހިއްމުކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. ކޮބާތޯ މަޤްޞަދަކީ ނުވަތަ ކޮބާތޯ ބޭނުމަކީ، ކޮބާތޯ އަޅުގަނޑުމެން މި ޤައުމީ ދުވަހަކުން ލިބިގަންނަންވީ ފިލާވަޅުތަކަކީ؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މުޖާހިދުގެ އަރިހުގަ އަޅުގަނޑުމެން ފަށަން މި ޖެހެނީ ދިވެހި ޤައުމު ދުށް އެންމެ މަތިވެރި އެއް މުޖާހިދާ ބެހޭގޮތުން ވާހަކަ ދައްކަން. ސުލްޠާނުލް ޣާޒީ މުޙައްމަދު ތަކުރުފާނުލް އަޢުޡަމް، އެ ތަކުރުފާނުގެ ޒިކްރާ، މަތިވެރި ޖިހާދުގެ ޒިކްރާ އާކުރުމުގެ ދުވަސް މިއަދު މި. ދެއްތޯ؟ ދެން އަޅުގަނޑަށް ތިޔަ އާ ސުވާލަކީ، ޤައުމީ ދުވަހެއް އަޅުގަނޑުމެން ފާހަގަކުރަން ޖެހެނީ ކީއްވެގެންތޯ؟ އަޅުގަނޑު ހީވަނީ އެ ދުވަސް އަޅުގަނޑުމެން ފާހަގަކުރަން ޖެހޭ ސަބަބު އެނގިލުމަށްޓަކާ ފުރަތަމަ ޤައުމު އެއީ ކޯއްޗެއްކަން އެނގިލުން ވަރަށް މުހިއްމުހެން. ޤައުމުގެ މާނަޔަކީ ކޮބާތޯ؟ އިނގޭތޯ؟ މިހެން މި ދަންނަވާލީ ދިވެހި ބަހުގަ ދެ މާނައެއްގަ ޤައުމު ބޭނުންކޮށް އުޅޭ. އެއް މާނަޔަކީ އަޅުގަނޑުމެން މި ދިރިއުޅޭ ރާއްޖެ. އިނގޭތޯ؟ އަނެއް މާނަޔަކީ ޤައުމުގެ އަސްލު މާނަ އެއީ މީހުން. އިނގޭތޯ؟ އެއް ބަހަކުން ވާހަކަ ދައްކާ، އެއް ސަގާފަތެއް ހިއްސާކުރާ، އެއް ފިކްރީ ގޮތުން އެއްގޮތްވަންތަ، ލޭގެ ގޮތުން ގުޅިފައިވާ، އެއް ލޭ ހިނގާ އިންސާނީ ޖަމާޢަތަކަށް ކިޔާ ނަމެއް ޤައުމަކީ. އިނގޭތޯ؟ އެހެންވީމަ ދިވެހީންނޭ ބުނީމަ އެއީ ޤައުމެއްގެ ވާހަކަ. ފަޟީލަތުއްޝައިޚް ޙުސައިން ޞަލާޙުއްދީނު ސީރަތު ފައްޓަވަމުން ލިޔުއްވާފަ އޮންނާނެ މި މާނާގަ. ދިވެހިންނަކީ ޤައުމު ކިތަންމެ މަދެއް ކަމަކު، އެތަނުގަ އެ ވިދާޅުވަނީ މީހުންގެ ވާހަކަ. އެހެންވީމަ ޤައުމުގެ މާނަޔަކީ މީހުން. ދެން މި މީހުންނަކީ ލޭގެ ގޮތުން ގުޅިފަ އޮންނަ އެއްގޮތްވަންތަ އެއްބަޔެކޭ މި ދެންނެވޭ ބަހުގެ މާނަޔަކީ، މިހާރު އަޅުގަނޑުމެންގެ މި ރާއްޖެ މިހެން އޮއްވަ ބަޔަކު އައިސް މިތަނުގަ ވަޒަންވެރިވަނީތާ، ވަޒަންވެރި ވީތާ، ދެއްތޯ؟ ވަޒަންވެރި ވެގެން އެމީހުން ކާވެނި ކުރެވިގެން އެކަކު އަނެކަކާ ގުޅިގެން އައިސް އެއް ނަސްލަކުން ނުވަތަ އެއްގޮތްވަންތަކަމެއް އުފެދިގެން އެއް ބަހަކުން ވާހަކަ ދައްކާ އެއް ފިކުރަކަށް ކަންތައްތައް ހިނގާ. އެއް ފިކުރެކޭ މިދެންނެވީ އެއްގޮތަކަށް ކަންކަން މޭރުންވުމާ، އެއްގޮތަކަށް ކަންކަން ދޭހަވުމާ، އެމީހުންނަކީ އެއްބައެއް ކަމުގެ އިހުސާސް ކުރެވިގެން އުފެދުނު ޖަމާޢަތް. އެޔަށް މި ކިޔަނީ ޤައުމު. އިނގޭތޯ؟ ދެން ޤައުމެއް ހަރަކާތްތެރިވާ ގޮތްވެސް އަދި އެނގިލަން ޖެހޭ ހަމަ ތި ސުވާލުގެ ޖަވާބަށް ދިޔުމަށްޓަކާ. އިނގޭތޯ؟ މި ވާހަކަ ދަންނަވާލަން އަޅުގަނޑު ތަންކޮޅެއް ކުރިން އެހެން ތަނެއްގަސް ދަންނަވާލި މިސާލެއް އަޅުގަނޑު ދަންނަވާލާނަން. ތިބޭފުޅުން ޕްރޮގްރާމްގެ ނަމަކަށް ދެއްވާފަ ތިއޮތީ ހާލަތުގެ ދުލުން. އެހެންވީމާ ހާލަތަށް ވިސްނާފަ އަޅުގަނޑު މިއަދު ދަންނަވާލަން ޖެހެނީ މުސްކުޅިން ބުނޭ ނޫންތޯއޭ، ކުޅަނދުރު ހަތައެއް އޮއްގާ ނޫކާށޭ. އަޅުގަނޑު ދަންނަވާނީ ކުޅަނދުރު ހަތައެއް އޮއްގާ އުކާށޭ. އެކި އެކި ކުރަންތޯ. އޭރުން ގައުމެއް ހަރަކާތްތެރިވާ ގޮތް އެނގޭނެ. ގައުމެއް ތަމްސީލުވާ ގޮތް އެނގޭނެ. ކުޅަނދުރަކަށް ކަމަކު ނުދޭ ނޫންތޯ، އެ ގައުމުގެ އެހެން ކުޅަނދުރަކަށް ގެއްލުން ލިބުނީމަ. ކުޅަނދުރަކަށް ކަމަކު ނުދޭ ނޫންތޯ، އެ ގައުމުގެ ސަރަހައްދު އެއީ ހަތަ އެޔަށް މީހަކު ގެއްލުން ދިނީމަ. ހުރިހާ އެއްޗެއް ގުޅިގެން އާދޭ ނޫންތޯ ދިފާއުގަ. އަދި އެންމެންގެ ހަމަ ދުޝްމަނަކީ އެ ހަމަލާ ދިން މީހާ ކަމަށް ވިސްނޭ ނޫންތޯ. އެހެންވީމަ އެގޮތަށް އިންސާނީ ތޮބީއީ ގައުމެއްވެސް މި ހަރަކާތްތެރިވަނީ. ވަރަށް ކުޑަކޮށްލާފިޔާ އާއިލާގެ ތެރޭގަސް ވާނީ އެހެން. އެއްލޭ ހިނގާ މީހަކަށް ދެރަކަމެއް ވެއްޖެއްޔާ، ދެން ތިބި ހުރިހާ ބެއިން އެއްކަލަ އެ ހިތާމާގެ ބައިވެރިވާނެ، ދިފާއުގަ ބައިވެރިވާނެ. އެގޮތަށް އެ ފުޅާވެގެން ގޮސް ގައުމެއްގެ ނުވަތަ ބޮޑު ޖާގައެއް ދާއިރުވެސް އެގޮތް މި އޮންނަނީ. އެއީ ގައުމަކީ. ދެން އަންނަނީ އެހެންވެއްޖެ ގައުމެއްގެ ވަރަށް މުހިއްމު ކަމެއް އެމީހުން ދިރިއުޅޭ ތަން ސަލާމަތް ކުރުން. އެއީ ރާއްޖެ އަޅުގަނޑުމެންނަށް ދިވެހީންނަށް ވެއްޖެ، ދިވެހި ގައުމަށް ވެއްޖެ އެއީ އަޅުގަނޑުމެންގެ ރާއްޖެ، އިނގިރޭސި ބަހުން މި ކިޔަނީ ޓެރިޓަރީ. ދެއްތޯ؟ ސަރަހައްދު ނުވަތަ ތަރަހައްދު. އެހެންވީމަ އެތަން އަޅުގަނޑުމެން ސަލާމަތް ކުރުމަށްޓަކާ، ހިމާޔަތް ކުރުމަށްޓަކާ ދެން އަޅުގަނޑުމެން ވިސްނާ ވިސްނުންތަކެއް މި ވިސްނަނީ. ދެއްތޯ؟ އެހެންވީމަ އެތަނަށް ބަޔަކު އެރީ މީގެ 400 އަހަރު ކުރިން. ދެންމެ ތި ވިދާޅުވި ތާރީޚު އެއީ 1550 އަހަރަކުން 1573އަކަށް ޕޯޗުގީޒުން މިތަނަށް މިތާ މި ތިބީ. ދެއްތޯ؟ އެހެންވީމަ 1558ގަ އަޅުގަނޑުމެންގެ ތަރަހައްދަށް، އަޅުގަނޑުމެންގެ ރާއްޖެއަށް ތަރަހައްދަށް ބަޔަކު ވަނީމާ އެކަން މި ކަމުނުދިޔައީ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ ގައުމަށް، އަޅުގަނޑުމެން ދިވެހިންނަށް. އެހެންވީމަ މަރޮށިންނާ، ބާރަށުންނާ، އުތީމުންނާ ހުރިހާ ދިމާޔަކުން ދިވެހިން ގުޅިގެން ދިވެހި ގައުމު ނިކުމެ އެމީހުން ބޭރުކުރި. އިސްކޮށް ހުންނެވި ސުލްޠާނުލް ޣާޒީ މުޙައްމަދު ތަކުރުފާނުލް އަޢުޡަމް. އެހެންވީމަ ގައުމީ ދުވަސް އަޅުގަނޑުމެން ފާހަގަކުރަން މި ޖެހެނީ އަޅުގަނޑުމެން ގައުމުގެ ސަލާމަތަށްޓަކާ، އަޅުގަނޑުމެންގެ ތަރަހައްދުގެ ސަލާމަތަށްޓަކާ، އަޅުގަނޑުމެންގެ އަންނަން އޮތް ޖީލުތަކަށް އަޅުގަނޑުމެންގެ މިނިވަންކަމާ މި ހިތްފަސޭހަކަން ވާސިލްކޮށްދިނުމަށްޓަކާ ކަމަށް އަޅުގަނޑަށް ވިސްނެނީ. އާދެ، ވަރަށް ތަފްސީލްކޮށް ތި ވިދާޅުވެ ދެއްވީ، ޤައުމީ ދުވަސް މި ފާހަގަކުރަން ޖެހެނީ ކީއްވެގެންކަން ނުވަތަ ޤައުމީ ދުވަހެއް މި އަންނަނީ ވެސް ކީއްވެގެންކަން. އެހެންނޫންތޯ؟ އަޅުގަނޑު ހިތަށް އަރާ މި އަޅުގަނޑުމެން މީގެ ކުރީގެ އަހަރުތަކަށް ބަލާލާއިރުގަ އޭރުގަ ގައުމެއް އަޅުވެތި ކުރާނެ ގޮތާ މިހާރު ގައުމެއް އަޅުވެތި ކުރާނެ ގޮތް ވެސް ވަރަށް ތަފާތުވާނެ. ނުވަތަ އޭރުގަ ގައުމެއް ހިމާޔަތް ކުރުމަށްޓަކާ، ސަލާމަތް ކުރުމަށްޓަކާ އެ ނުކުތް ގޮތަށް ނޫން ގޮތަކަށް މިހާރު ނުކުންނަން ޖެހުމަކީ ވެސް ހަމަ އެކަށީގެންވާ ކަމެކޭ. އޭރުގަ ވެއްޖިޔާމުން މިސާލަކަށް މި ކަޅުއޮށްފުންމީގަ އެ ކުރި ހަނގުރާމަޔާ ނުވަތަ އެ ނުކުތް ނުކުތުމާ އެހެންނޫންތޯ؟ މި ކަނޑި ހިފާގެން ނުވަތަ އެ ކުރެވުނު ހަނގުރާމަތަކާ އެގޮތަކަށް ނޫނޭ މިހާރު ފަހަރުގެ އެކަން ކުރަން ޖެހޭނީ. ދެން އަޅުގަނޑު ހިތަށް އަރާ މި ގައުމީ ދުވަހުގެ ވާހަކަ ދެކެވޭ އިރުގަ ގާނޫނު އަސާސީގެ ވެސް މި ދުވަހުގެ ވާހަކަ ބަޔާން ކުރެވިފައިވާއިރުގަ ގައުމެއްގެ ރައްޔިތުންނާ ގައުމީ ދުވަހާ މި ކިހާ ވަރަކަށް މި ގުޅިގެން ނުވަތަ ކިހާ މުހިއްމު ކަމެއް ދެވޭނެ ދުވަހެއްގެ ގޮތުގަތޯ ފާހަގަކުރަނީ ޑޮކްޓަރ އަލީ ޝަމީމް؟ އާދެ، މި ގާނޫނު އަސާސީގަ އަސާސީ ހައްގުތަކާ މިނިވަންކަމުގެ ބާބުގަ ބަޔާންވެގެން އެބަވޭ، އަޅުގަނޑުމެން ދިވެއްސެއްގެ ގޮތުން، ދިވެހި ރައްޔިތެއްގެ ގޮތުން އަޅުގަނޑުމެންގެ ކޮނޑުގަ އެޅިގެންދާ ޒިންމާތަކެއް. ގައުމީ ދުވަހު މިކަންކަމަށް ބަލާލާ، އަޅުގަނޑުމެން މިހާރު ގައުމާ މެދުގަ ވިސްނަން އޮތް ދުވަސް މިއަދަކީ. އެންމެ ދުވަހެއް ނޫން އޮންނަނީ، އަބަދުވެސް ވިސްނަން ޖެހޭ. އެކަމަކު މީ ހާއްސަ ދުވަހެއް ގޮތުން ފާހަގަކުރަނީ އެހެން ހުރިހާ ކަމެއް ހުއްޓާލާފަ ކުޑަކޮށް ތާޒާކޮށްލަމާ ހިނގާށޭ. އަދި އެގޮތުގަ ދެން ކުރިއަށް އޮތް 364 ދުވަސް ވެސް އެގޮތުގަ ގެންދާށޭ. އެކަހަލަ މާނައެއްގަ އަޅުގަނޑު ދުވަސް ފާހަގަކުރަން މި ގެންދަނީ. އެހެންވީމަ، އާދެ، ގާނޫނު އަސާސީގަ މާއްދާ 67(9)ގެ މި ބުނަނީ، މުޖުތަމަޢުގެ ދުޅަހެޔޮކަމަށާ ތަރައްގީއަށްޓަކާ ކޮންމެ ރައްޔިތަކު މަސައްކަތް ކުރަންވާނެ. މި ގައުމީ އެއްބައިވަންތަކަމުގެ ވާހަކަ މި އަންނަނީ. ދެން މާއްދާ 67ގެ (ރ)ގަ މި އޮންނަނީ، ދިވެހިރާއްޖޭގެ ސިޔާދަތާއި ރައްޔިތުންގެ އެއްބައިވަންތަކަމާ، އަމަން އަމާންކަމާ، ރައްކާތެރިކަމާ، ގައުމުގެ ޝަރަފު ހިފެހެއްޓުމަށްޓަކާ މަސައްކަތް ކުރަންވާނެ. މާއްދާ 67(ޅ)ގަ މި އޮންނަނީ، ދިމޮކްރާތީ އުސޫލުތަކާ ގޮތްތައް ކުރިއެރުވުމަށް ރައްޔިތުންގެ ޖަމިއްޔާތައް އުފެއްދުން. ދެން އާދެ، 67(ކ)ގަ މި އޮންނަނީ، ދިވެހި ދައުލަތުގެ ދީން ކަމުގަވާ އިސްލާމް ދީނާ ސަގާފަތާ މާދަރީ ބަހާ ގައުމީ ތަރިކަ ރައްކާތެރިކޮށް ދެމެހެއްޓުން. މީ އަސާސީ ބަހާތައް ނުވަތަ ތަނބުތައް އަޅުގަނޑުމެން ގައުމިއްޔަތުގެ ބަޔާންވެގެން ވަނީ. މާއްދާ 67 ވާވުގެ މިއޮތީ ގައުމީ ދިދަޔަށާ، ދައުލަތުގެ ނިޝާނަށާ، ގައުމީ ސަލާމަށް ހުރުމަތްތެރިކޮށް ހިތުން. އެހެންވީމަ، މީ ކުރިން މި ދެންނެވިހެން އަސާސީ ހައްގުތަކާ މިނިވަންކަމުގެ ބާބުގަ ކޮންމެ ދިވެހި ރައްޔިތެއްގެ ވާޖިބުތަކުގެ ގޮތުގަ ބަޔާންވެގެންވާ ކަންކަން. މީ ބަލާލީމަ އެބަ އަޅުގަނޑުމެންނަށް ދިވެހި ގައުމިއްޔަތު އެބަ ބަޔާންކޮށްދޭ. އެހެންވީމަ، އާދެ، އަޅުގަނޑުމެން ދިވެހި ގައުމިއްޔަތަކީ ގައުމެއްގެ ބިންގާ އެންމެން އެކަތިގަނޑެއް ގޮތުގަ ހިފަހައްޓާދޭ ކޮންކްރީޓް ނޫނީ ގައުމުގެ ބިންގާ. ހަމަ އެއާއެކުގަ ގައުމިއްޔަތަކީ އެހެން ގައުމުތަކާ ތިމާމެންނާ ތަފާތުކޮށްދޭ ސިފަތައް. އެހެންވީމަ ދިވެހިރާއްޖޭގެ އެބަހުރި ވަރަށް ރީތި މާތް ސިފަތަކެއް ދިވެހިންނަށްވީތީ ދިވެހިން ފަޚުރުވެރިވާ، އަދި މިހާތަނަށް ގާތްގަނޑަކަށް 2000 އަހަރުން ފެށިގެން ހަޟާރަތެއް ދިވެހިރާއްޖޭގަ ފެށި މީހުން ދިރިއުޅެމުން އަންނަ ކަމަށް ނޯވޭގެ އާކިއޮލޮޖިސްޓް ތޯ ހައިޑާލް ވިދާޅުވެފަ އޮތް. އެހެންވީމަ، ތަރުތީބު ކުރެވިގެން އިންތިޒާމެއްގެ ތެރެއިން ވެރިކަން ރައްޔިތުންގެ މައްޗަށް ހިންގުމާ، އަދި ރައްޔިތުންނަށް ބޭނުންވާ ކަންކަން ފަހިކޮށްދިނުމަށް ދައުލަތެއް އޮވެ ވަރަށް ދުވަސް ހިނގައްޖެ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ދިވެހި މިއަދު މި އަޅުގަނޑުމެންގެ ގައުމާ މިއަދުގެ ހާލަތާ ދެމުންދާ އޮއެވަރަށް ބަލާ، އަޅުގަނޑުމެން ވިސްނަން އޮތް ދުވަސް، ފިކުރު ކުރަން އޮތް ދުވަސް، އަޅުގަނޑުމެންނަށް ކުރިމަތިވާ ގޮންޖެހުންތަކަށް ހައްލު ހޯދަން އެކުއެކީގަ އަތުގުޅާލަން އެންމެ މަސައްކަތްކޮށް ހުރި ގޯސް ސިފަތައް ދޫކޮށް ރަނގަޅު ކަންކަމު މައްޗަށް އަހުލުވެރިވުމަށް އަލުން އާކޮށް އަޒުމް ކަނޑައަޅާ ކުރިއަށް ދާން ވެ. މާޒީން އަޅުގަނޑުމެންނަށް އިބްރަތް ހާސިލުކޮށް ކުރިއަށް ދާން ބަލާއިރު އަޅުގަނޑުމެންގެ ގައުމުގެ ކަންކަން ސުލްހަ މަސަލަސްކަމާ އަދި ގައުމިއްޔަތު ފެށިގެން މި އަންނަނީ އެންމެ މުހިއްމު އަސާސެއް ގޮތުގަ މިނިވަންކަމާ ސިޔާދަތު. ދެން އަޅުގަނޑުމެން އެންމެން އެކަތިގަނޑަކަށް ހަދާ އެންމެ ވަރުގަދަ އެކައްޗަކީ އިސްލާމް ދީން. ދެވަނައަށް އަޅުގަނޑު އަމިއްލަވަންތަ ފަޚުރުވެރި ދިވެހި ބަސް. ދިވެހި ނަސްލު، މީ ހަމަ އެއް ނަސްލެއް އިނގޭތަ. އަލްޙަމްދުލިއްލާހް. އެހެންވީމަ އަޅުގަނޑުމެން ގައުމިއްޔަތަށް ބަލާ އިރު، އޭގެ އަސާސްތަކަށް ބަލާ އިރު، މީ ބޮޑެތި ވަރަށް އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ ނިޢުމަތް ހަމަ އެއް ނަސްލެއްގެ އެއް ސަގާފަތެއްގެ ބައެއް. ދެން އާ ގައުމިއްޔަތަށް މިހާރު އިތުރުވެގެން މިއާ ކަންކަމަކީ، އެ ކަންކަން ގޯސްވެގެން ގޮއްސި ނަމަ މުޅި ގައުމު ބައިބައިވެގެން ގައުމިއްޔަތުގަ މި ރެނދުއަޅައިގެން ދާނެ ކަންކަން. އެގޮތުން މިހާރު މި އަޅުގަނޑުމެން އާ ގައުމިއްޔަތު ގޮތުގަ، ބަހާތަކުގެ ގޮތުގަ ނުވަތަ ތަނބުތަކުގެ ގޮތުގަ މިހާރު ބެލެނީ މީ ޖުމްހޫރިއްޔަތާ ޑިމޮކްރަސީ ހުރިހާ އެންމެ އަހުލުވެރިވެ އަޅުގަނޑުމެން ގައުމިއްޔަތުގެ ބައެއް ގޮތުގަ ބަލަން އެބަޖެހޭ. އިންސާނީ ހައްގުތަކަށް އިޙްތިރާމްކޮށް، އެކަކު އަނެކަކަށް އެބަ ޖެހޭ އަދަބު އިޙްތިރާމާއެކީގަ މުއާމަލާތް ކުރަން އަދި ބަސްމަގު ގެންގުޅެން. ދެން ޖަޒީރާވަންތަ ތިމާވެށި ސަލާމަތް ކުރަން އެބަ ސަލާމަތް ކުރަން ހުރިހާ މަސައްކަތް ކުރަން ޖެހޭ. އަޅުގަނޑު ގައުމެއް ނޯންނާނެ ދެންމެ ވިދާޅުވިހެން ރައްޔިތުން އުޅެން އޮތް ގައުމު ނޯންނާނެ އަޅުގަނޑުމެންގެ ތިމާވެށި ރައްކާތެރި ނުކުރެވިއްޖެނަމަ. ދެން އަދުލު އިންސާފުވެރިކަން ނެތިއްޖިޔާ ވެސް އެ ގައުމުގެ މިއަދު އާ ގައުމިއްޔަތުގެ ތެރޭ ހިމެނޭ ކަންތައް އަދުލު އިންސާފަށް މަސައްކަތް ކުރަންޖެހޭ. ދެން ނަޒާހަތްތެރިކަން ވެސް އެބަ ގެންނަން ޖެހޭ ގައުމުގެ މިއަދު މި އާ ގައުމިއްޔަތުގެ ތެރޭގަ މުހިއްމު ބައެއް ގޮތުގަ. އެކަން ގެއްލިގެން ވަރަށް ބޮޑެތި ގެއްލުންތައް ގައުމަށް ލިބެމުން އެބަދޭ. ދެން އެންމެ ފަހު މިއޮތީ ހެޔޮ މިންވަރުގެ ފިކުރު. މިވެސް މިއަދު ގައުމިއްޔަތު ތެރޭގަ ބައެއްގެ ގޮތުގަ އަޅުގަނޑު ބަލައިގަނެ އާ ކަންކަން ލައިގެން މިހާރު ހުރި ގޮންޖެހުންތަކަކީ ކޮބާތޯ ބަލާ، އެ ގޮންޖެހުންތަކަށް ހައްލު ހޯދުމަށް ރައްޔިތުން އެކުއެކީގަ ގުޅިގެން ހިޔާލު ފާޅުކޮށް އަޒުމް އާ ކުރަން އޮތް ދުވަސް މިއަދު. ޤައުމީ ލޯބި ނުވަތަ ތިދެންނެވި މި އަސާސްތައް ނުވަތަ މި ކަންތައްތައް އަޅުގަނޑުމެންގެ މި ޤައުމިއްޔަތުގެ ތެރެއަށް ވަދެގެން ދާއިރުގަ ނުވަތަ މި ޤައުމީ ލޯބީގެ ވާހަކަ ދައްކާއިރުގަ ގައުމުގެ ކޮންމެ ފަރުދަކުވެސް، ކޮންމެ ރައްޔިތަކުވެސް ގައުމުދެކެ މި ލޯބި ވުން އެއީ ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ ފާހަގަކުރައްވާފަ. އޭގެ އިތުރަށް އަޅުގަނޑު ހިތުން އެ ލޯބި ރަނގަޅު ގޮތުގަ ދެމެހެއްޓޭނީ ނުވަތަ ޤައުމަށް އޭގެން ހެޔޮ ފައިދާތަކެއް ކުރާނީ އެކަތިގަނޑަކަށްވެ މުޅި މުޖުތަމަޢު އެކަތިގަނޑަކަށްވެގެން ކުރެވޭ މަސައްކަތަކުން ނުވަތަ އިޖުތިމާޢީ ގޮތުން ވެސް އަޅުގަނޑުމެން މި ގައުމުދެކެ މި ހަގީގަތުގަ ލޯބި ވެގެން. އަޅުގަނޑު ހިތަށް އަރާ އަޅުގަނޑުމެންނާ އެކީގަ ޖަމިއްޔާތަކުގެ ރަޖިސްޓްރާ ވެސް އިންނެވުމާ އެކު ކޮބާތޯ މި އިޖުތިމާޢީ ގޮތުން ގައުމުދެކެ ލޯބި ވެވޭނެ ގޮތަކީ މި ޖަމިއްޔާ ޖަމާޢަތްތަކާ މި ފަރާތްތައް ގުޅިގެން ކުރެވިގެން ދާނެ މަސައްކަތްތަކަކީ ނުވަތަ ކުރެވޭނެ ކަންކަމަކީ ކޮބާތޯ؟ ޝުކުރިއްޔާ. އަޅުގަނޑުވެސް އެންމެ ފުރަތަމަ ގައުމީ ދުވަހުގެ ހެޔޮއެދުންތައް ހަމަ ހުރިހާ ބޭފުޅުންނަށް އަރިސް ކުރަން. ދެން މި އާދަމް ނަސީރު ވެސް އަދި ޑޮކްޓަރ އަލީޝް ވެސް ފާހަގަކުރެއްވިހެން ވަރަށް މުހިއްމު ވާހަކަތަކެއް ދެއްކެވި. މުޖުތަމަޢެއްގެ ގޮތުގަ ނޫނިއްޔާމު އެ ކޮމިއުނިޓީއެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ކުރިއަށް ދާއިރު، ތަފާތު މުހިއްމު ކަންތައްތަކެއް އޭގެ ތެރޭގަ އެބަ ހިމެނެން އެބަޖެހޭ. އޭގެ ތެރެއިން ތި ވިދާޅުވިހެން ކޮމިއުނިޓީ ނޫނިއްޔާ މުޅި މުޖްތަމަޢު އެއްބައިވެ ނޫނިއްޔާ މުޖްތަމަޢު ބާރުވެރިކުރުމަށްޓަކާ މަސައްކަތް ކުރާ ވަރަށް މުހިއްމު ބައެއް މަދަނީ ޖަމިއްޔާތަކަކީ. ދެން އަޅުގަނޑު އެ ދާއިރާއަކަށް އެންމެ ބޮޑަށް މިހާރު މި ކޮންސެންޓްރޭޓް މި ކުރާ މި މަދަނީ ޖަމިއްޔާތަކުގެ ދައުރު ވަރަށް މުހިއްމު ވެގެން އެބަދޭ މި ކަންތައްތަކުގެ ތެރޭގަ. އެގޮތުން ބަލާއިރު އަޅުމެން ހަމަ މި ގާތްގަނޑަކަށް އަޅުމެންގެ މި ހުރި ޖަމިއްޔާތަކުގެ މަސައްކަތްތަކާއި ހުރިހާ ކަންތައްތަކަށް ބަލާއިރު، އެ ބައެއްގެ ލެވަލްގަ އިނގޭތޯ، ހާއްސަކޮށް ރަށު ލެވަލްގަ ނޫނިއްޔާމު އަތޮޅު ލެވަލްގަ ނޫނިއްޔާ ގައުމީ ފެންވަރުގެ ހަރަކާތްތެރިވާ ޖަމިއްޔާތައް އެބަހުރޭ. މި ޖަމިއްޔާތަކުގެ ތެރޭގަ މި ކުރެވޭ ތަފާތު އެކި އެކި މަސައްކަތްތަކުގެ ތެރެއިން މުޖްތަމަޢު ބާރުވެރިކުރުވާ އަދި މުޖްތަމަޢުގަ މިހިރަ މުހިއްމު ކަންތައްތަކުގެ ތެރެއަށް އެމީހުން އެބަ މަސައްކަތް ކުރަމުން އެބަ ގެންދޭ. އޭގެ ތެރޭގަ މި ގައުމީ ރޫހު އާލާކޮށް ނޫނިއްޔާ ގައުމީ ޖޯޝު އާލާކޮށް ތަފާތު އެކި ކަންތައްތައް އެބަ ކުރަމުން ގެންދޭ. އަމިއްލައަށް އިސްނަގައިގެން ދަރުމަޔަށް މަސައްކަތް ކުރާ ވަރަށް ގިނަ ފަރާތްތައް އޭގެ ތެރޭގަ އެބަ އުޅޭ. ހަމަ އެ މަސައްކަތްތަކުގެ ތެރޭގަ ކޮމިއުނިޓީގެ އެކި ކަހަލަ ކަންތައްތައް ހަމަ އެބަ ފާހަގަކުރެވޭ. ގައުމަށް ދިމާވާ މުހިއްމު ކޮންމެ ހާލަތެއްގަ މުޅި މުޖްތަމަޢު އެކައްޗެއް ކިޔައިގެން އެ އެންމެން އެއްކޮށް ގުޅިގެން މަސައްކަތް ކުރުމަކީ ވެސް މީގެ ތެރެއިން ހަމަ އަޅުމެން ފާހަގަކުރެވޭ ކަމެއް. ދެން ރަށު ފެންވަރުގަ މީގެ ކުރީގެ އަހަރުތަކަށް ޖެހިލާއިރު އެކި ލެވަލްތަކުގަ ރަށެއްގަ ހިމެނޭ އެކި އެކި ކަންތައްތައް އޭގެ ތެރޭގަ ރަށުގެ ތަރައްގީއަށް މަސައްކަތް ކުރުމާ ނޫނިއްޔާމު ރަށުގެ ކުޅިވަރު ދެން ނޫނިއްޔާ މުޖްތަމަޢުގަ ދިމާވާ އެކި އެކި ކަންތައްތަކުގަ ވެސް މުޅި ކޮމިއުނިޓީ ގުޅިގެން މަސައްކަތް ކޮށްފަ ހުރި ހާލަތްތަކަކީ އަޅުމެންގެ ތެރޭގަ ހަމަ ތާރީހު ހެކިދޭ ކަންތައްތައް. އެހެންވީމަ އެއީ އަޅުމެން ހަމަ މިހާރުވެސް ހަމަ ފާހަގަކޮށް ހަމަ ހާއްސަކޮށް މިކަހަލަ ދުވަހެއްގަ އެ ކަންތައްތަކުގެ މަތިން ހަނދާންކޮށް އަދި ބޮޑަށް މި ކަންތައްތައް ދިރުވާ އާލާކުރަން ޖެހޭނެ ކަމެއް. އާދެ. އަޅުގަނޑު ކުރިން ފާހަގަކުރި ނުކުތާ. އޭރުގަ އަޅުމެން މި ކިޔަނީ ރަބީޢުލް އައްވަލް މަހުގެ، 1 ރަބީޢުލް އައްވަލް މަހުގެ 981 ވަނަ އަހަރުގެ ވާހަކަ. އެހެންނޫންތޯ؟ އަޅުމެންނަށް މި ގައުމީ ދުވަސް ނުވަތަ ޕޯޗުގީޒުގެ އަތްދަށުން ގައުމު މިނިވަން ކުރެވުނު ދުވަހެއް ގޮތުގަ މި ފާހަގަކުރެވެނީ. އޭރާ މިހާރާ ވެސް ވަރަށް ތަފާތު. މީލާދީ ގޮތުން ދަންނަވާކަމަށް ވަނީ 1573 ވަނަ އަހަރު. އޭރާ މިހާރާ ވަރަށް ބޮޑުތަނުން ތަފާތުވެފަ ވާއިރުގަ ކޮބައިތޯ އޭރުގަ މި އެ ގައުމިއްޔަތުގެ ނުވަތަ މި ގައުމުގެ މިނިވަންކަން ނަގާލުމަށްޓަކާ ގައުމީ ލޯބި ފަނޑުކުރުވުމަށްޓަކާ ކުރެވޭ މަސައްކަތާ މިހާރާ މި ކަންތައްތަކަށް ރިއާޔަތްކޮށް ބަލާލާއިރުގަ ކޮބައިތޯ މިހާރުގެ ޖީލް ނުވަތަ މިއަދުގެ މި ޒުވާނުން، މިއަދުގެ ގައުމުގެ ރައްޔިތުން، މިއަދުގެ ގައުމު މަސައްކަތް ކުރަން ޖެހޭނެ ގޮތް ކަމަށް ގަބޫލު ކުރައްވާ ގޮތަކީ؟ އާދެ، މި އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ދެން އަޅުގަނޑަށް އިވޭ ފެންނަ ފެނުންތަކުގެ މައްޗަށް އެއްޗެއް ދަންނަވާއިރު އިނގޭތޯ، ހަގީގަތުގަ ގައުމީ ލޯތްބަކީ ސްޕީކަރު ކައިރިން އުފެއްދޭ އެއްޗެއް ނޫން. ބޮޑުތާޅަފިލިން އުފެއްދޭ އެއްޗެއް ނޫން. އިނގޭތޯ، މި ދެންނެވި އެއްކަލަ އެންމެންނަށް މިހެން ކިޔާދީ އަޑު އިއްވާ، އެއީ ގޭތެރޭގަ އުފެދޭ އެއްޗެއް، ތަރުބިޔަތުގެ ތެރެއިން އުފެދޭ އެއްޗެއް. އިނގޭތޯ؟ ގޭތެރޭގަ ދެއްކެން ޖެހެނީ ގައުމީ ބަޠަލުންގެ ވާހަކަ. ގޭތެރޭގަ އެ ދުވަސްތަކުގެ ޙުރުމަތް އާކުރެވެން ޖެހެނީ. ގޭ ފުޅަފަ ކުރީގަ އަމިއްލަޔަށް ދިދަ ނަގަނީ. ބޭރު މީހަކު ލައްވައެއް ނޫން ދިދަ ނަންގަނީ. އިނގޭތޯ؟ ހަމަ އެމީހަކުގެ ގައުމު ދެކެ، އެމީހެއްގެ ވަޒަން ދެކެ ލޯބިން އެމީހަކު އަމިއްލަޔަށް ދިދަ ނަގަނީ. އިނގޭތޯ؟ އަދި ބޭރު ތަންތަނުގަވެސް އެކަން ކުރަނީ އެގޮތަށް. ދެން ޖަމާޢީ ފެންވަރެއްގަ އެކަން ކުރާ ގޮތެއް ވެސް އޮވޭ. ޖަމާޢީ ފެންވަރެއްގަ އެކަން ކުރަނީ އުނގަންނާ ދިނުމުގެ ތެރެ، ތަރުބިއްޔަތު މި ތަޢުލީމުގެ ތެރެ. އިނގޭތޯ؟ ދެން އެކަމުގަ ސަގާފަތް ވަރަށް ބޮޑު ދައުރެއް އަދާކުރޭ. ސަގާފީ ޝޯތަކާ، އިނގޭތޯ؟ ބޭއްވޭ އެކަހަލަ ހަރަކާތްތަކުގަ މި ތައްޔާރު ކުރެވޭ ފަންނީ އެކި އެކި އުފެއްދުންތަކުގަ، އެއީ ތަމްސީލު ކަމަށް ވިޔަސް، ނުވަތަ ފިލްމު ކަމަށް ވިޔަސް، މިކަހަލަ ހުރިހާ ކަމެއްގެ ތެރެއިން ނުސީދާކޮށް އެކަން ގެނައުން. އިނގޭތޯ؟ މިހާރު އެދުވަސްވަރު އަޅުގަނޑުމެން ގައުމު ދެކެ ލޯބިވީ ކިހިނެއްތޯ ވިސްނާލާއިރު، އަޅުގަނޑު ދަންނަވައިފިން ދެއްތޯ، އަޅުގަނޑުގެ މާނާގަ ގައުމަކީ ދިވެހީންނޭ. އަޅުގަނޑުގެ މާނާގަ ނުވަތަ އަޅުގަނޑު ދަންނަ މާނާގަ ގައުމަކީ ދިވެހީންނޭ. އެމަ އޭރު އަޅުގަނޑުމެންނަށް ދިވެހީން ދެކެ ލޯބިވުމަށް ކިހިނެއްތޯ އަޅުގަނޑުމެން ވާހަކަ ދައްކާ އުޅުނީ؟ މަސްދޯނީގަ އުޅެނީ ކޮންބައެއްތޯ؟ ކެޔޮޅާ ބޭބޭ ދޫންޏާ. ލަވައިގަ ވެސް ކިޔަނީ. އެމަ ކެޔޮޅު ބޭބެ، ފަޅުވެރި ކުދިން، މިގޮތަށް އަޅުގަނޑުމެން ވާހަކަ ދައްކާ އުޅުނީ. ރަށެއްގަ ތިބެނީ އުމުރުން ދޮށިކަމަށް ވަންޏާ ބޭބެ، އުމުރުން ހަގުކަމަށް ވަންޏާ ކޮއްކޮއެއް. އަންހެން ކަމަށް ވަންޏާ ދައްތައެއް، މި އަންހެން ހަގު ކަމަށް ވަންޏާ ވެސް ކޮއްކޮއެއް. އެހެން ނޫންތޯ؟ އެހެންމަ ވަރަށް އެއްބައެއް ކަމުގެ އިހުސާސްތަކެއްގެ ތެރޭގަ އޭރު އަޅުގަނޑުމެން އުޅުނީ. ދެން ދެންމެ މި ޑޮކްޓަރ އެލިޝް ވެސް ފާހަގަކުރައްވައިފި ދެއްތޯ އަޅުގަނޑުމެންގެ ޤާނޫނު އަސާސީގަ ހުރި ނުކުތާތަކެއް. އޭގެ ތެރޭގަ ދިވެހި ބަހާ، އަޅުގަނޑުމެންގެ ނަސްލާ، ދީނާ، ސަޤާފަތާ، އާދަކާދަ. ހަގީގަތުގަ ފުރަތަމަ ބަހަށް ބަލާއިރު، ބަހަކީ މި ހުރިހާ ކަމެއް އުފައްދާދޭ އަސްލަކީ. އެހެންވީމަ އެއްގައުމު ވަންތަކަމެއް އުފައްދާ ޙަޟާރަތްތަކުގަ އެކަން އުފައްދަނީ ބަހުން ތަޢުލީމު ދީގެން. އެބައެއްގެ މާދަރީ އަމިއްލަ ބަހުން ތަޢުލީމު ދީގެން. މި ދެން ވަރަށް މަޝްހޫރު ވާހަކައެއް. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާލާނަން މީގެ އެންމެ ވަރުގަދަ އެއް މިސާލަކަށް މި ނަގަނީ އިޒްރޭލް ދެއްތޯ. އިޒްރޭލް ބެލިކަމުގަ ވިޔަސް އެމީހުންގެ މާދަރީ ބަހުން ތަޢުލީމު ދީގެން އެމީހުންގެ ގައުމީ ލޯބި، ގައުމީ ދޭހަތަކެއް އެ ކުދިންގެ ހިތްތަކުގަ އުފައްދަނީ. އުފައްދާގެން އެއްގައުމެއް އެއްބައެއް ވަންތަކަމުގެ ރޫޙެއް މި އުފައްދަނީ. ދެން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މި ޗައިނާ ކަމަށް ވިޔަސް ނުވަތަ ފަރަންސޭސި ވިލާތް ކަމަށް ވިޔަސް. ދެން މިހާރު އަޅުގަނޑުމެން ފަހަކަށް އައިސް އެބަ ފެނޭ އަޅުގަނޑުމެންގެ އަވަށްޓެރި އުތުރުކަރަ. އިނގޭތޯ؟ އެތަނުގެ ސަންސްކްރިތް ބަހުގެ ވަރަށް ބޮޑެތި މަޝްރޫޢުތަކެއް ފަށާގެން އެބަ ކުރިއަށް ގެންދޭ ހަމަ މި މާނާގަ ހަމަ މިގޮތަށް. އަޅުގަނޑުމެންގެ އޮތް ނިޢުމަތަކީ ދެންމެ ވިދާޅުވި ފަދައިން އަޅުގަނޑުމެންނަށް މި ހުރިހާ ކަމެއްގެ އެއްގޮތް ވަންތަކަމެއް ލިބިފަ އޮތުން. ދީނީ ގޮތުން ވެސް އެއްގޮތް، މަޒްހަބީ ގޮތުން ވެސް އަޅުގަނޑުމެން ތިބީ އެއްގޮތެއްގަ. އިނގޭތޯ؟ ދެން އެކަންކަން އެގޮތަށް ދެމެހެއްޓެމުން އައީ ތަރުބިއްޔަތުގެ ތެރޭ. ހުކުރަށް ދާއިރު ބައްޕަ ދަނީ ދަރިފުޅު ގޮވައިގެން. ދެއްތޯ؟ މި ހޯމަ ވިލޭރޭ ބައްޕަ ބުނާ ދަރިފުޅާ މިރޭ ރޭ ވިލޭރޭ، މިރޭ ބޭރަށް ދާނެ ކަމެއް ނެތޭ، މިރޭ ޤުރުއާން ކިޔަވަން އިށީންނާށޭ. ދަރިފުޅާ އެ އަންނަނީ ކަލޭ، އެ ދުރުވަނީ ކަލޭފާނޭ، އެއްފަރާތަށް ޖެހިލާށޭ. އެހެންވީމަ، މި ތަރުބިޔަތު މި ދެވެނީ، މި އުފެދެނީ ގައުމީ ލޯބި. މި އުފެއްދެނީ ގައުމު ހަގީގަތުގަ. އިނގޭތޯ؟ އެކަންކަން ދެން މި ޒަމާނުގަ ކިހިނެއްތޯ އެކަންކަމަށް އަސަރު ކުރަނީ؟ ކިހިނެއްތޯ އެކަންކަން އަށަގަންނުވާނީ؟ އަޅުގަނޑު ހިތުން މި ޒަމާނުގަވެސް އެކަން އަށަގެންނެވޭނީ އަޅުގަނޑުމެން މި ދެންނެވި ތަޢުލީމް. އޭރު ނުހުރޭ މާ ބޮޑެތި، މާ ގިނަ ފިނިކޮށްފަ ހުންނަ ކޮޓަރި ލާފަ ހުންނަ މަދަރުސާތަކެއް. ދެއްތޯ؟ އޭރު މަދަރުސާއަކީ ގެ، ހޮޅުއަށި، ރަށުތެރެ. ކޮންމެ މީހަކީވެސް އަނެކެއްގެ ދަރި ތަރުބިޔަތު ކުރުމުގަ މުރައްބީއެއް. ބުނެވޭ، ގޯސްކޮށް ކަމެއް ކުރީމަ ކޮއްކޮއެއް ތިހެނެއް ނޫނޭ މިހެނެއް. އޭރުގެ ވެށި އޮތީ އެގޮތަށް. އެހެންވީމަ އޭގެ ތެރެއިން އެކަން އުފެދިގެން އައީ އަޅުގަނޑުމެންގެ، ދެން އަޅުގަނޑު މި ނިންމާލަނީ އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ މިއަދުގެ ބަޠަލް ސުލްޠާނުލް ޣާޒީ މުޙައްމަދު ތަކުރުފާނުލް އަޢުޡަމްގެ ސީރަތަށް ބެލީމަވެސް އަޅުގަނޑުމެންނަށް އެތަން ފެންނާނެ ވަރަށް ރަނގަޅަށް. އެ ތަކުރުފާނުގެ ތަރުބަވީ ވެށި ކުރިއަށް ދިޔަ ގޮތާ އެކަން އެ މާހައުލުގަ އޮތްގޮތް. އެހެންވީމަ އެއީ މިއަދުވެސް އޮތްގޮތަކީ އަޅުގަނޑު ހިތުން މިކަން ރަނގަޅު ކުރަން. ވަރަށް މުހިއްމު ނުކުތާތަކެއް ތި ފާހަގަކުރެއްވީ. ހަގީގަތުގަ މި އަޅުގަނޑުމެންގެ ސްކޫލްތަކުގަ ކުދިންނަށް މި ގައުމީ ދުވަހާ ނުވަތަ މިފަދަ ގައުމީ އެކި އެކި މުނާސަބަތުތަކާ ގުޅޭ މައުލޫމާތުތައް އެބަ ދެވޭ. ފޮތްތަކުގަ މި ތާރީހުތައް ލިޔެފަ އެބަ ހުރޭ. މި މަސައްކަތް އެހެންވީމަ މިއަދުވެސް ބޮޑުތަކުރުފާނުގެ ވާހަކަ މި ދެކެވެނީ. އަޅުގަނޑުމެންނަށް މި ނަންތައް މި ތާރީހުތައް ކިޔަން އިނގެނީ. އެހެންނަމަވެސް، ތި ވިދާޅުވި ގޮތަށް އަޅުގަނޑުމެންގެ ކިބައިން، އަޅުގަނޑުމެން ދިވެހިންގެ ކިބައިން އެ ލޯބި ހަގީގަތުގަ އެ ފެންނަން މި ފަށަނީ ނުވަތަ އެހެން އަނެކާޔަށް އެކަން މި ފެންނަނީ މި މުޅި މާހައުލާ އުޅޭ މާހައުލުގެ ތެރެއިންނާ، ގޭ ތެރެއިންނާ، ޓީވީ ރޭޑިއޯތަކުންނާ އެހެންނޫންތޯ؟ މި ހުރިހާ ދިމާލަކުން ވެސް އެ މަގުން ކަންތައްތައް ތަރުތީބުވެވި ނުވަތަ އެފަދަ މިސާލުތައް ފެންނަން ހުރީމާއޭ. އެހެން ނޫނިއްޔާމުން، މި ގައުމީ ދުވަހަކީ ވެސް ނުވަތަ އަދި އެހެނިހެން ގައުމީ މުނާސަބަތަކާ ގުޅޭ ވާހަކަތަކަކީ ވެސް އެއީ ހަމަ ފޮތުގަ ލިޔެފަ ހުންނަ ހިތުދަސްކޮށްގެން އަޅުގަނޑުމެން ކޮންމެސް މުނާސަބަތެއްގަ ކިޔާލާ ވާހަކަތަކަށޭ ވެގެން ދާނީ. ކޮބައިތޯ މި އަޅުގަނޑުމެންގެ މި ކުދިންގެ ހިތްތަކުގަ ނުވަތަ އަޅުގަނޑުމެން ޒުވާނުންގެ ހިތްތަކުގަ މި ގައުމީ ލޯބި އާލާ ކުރުމުގެ ވާހަކަ ދައްކާއިރުގަ ނުވަތަ އާލާ ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް މިހާރަށް ވެސް މިސާލަކަށް މި ކުރެވިދާނެ ކަންތައްތަކެއް ކަމަށް ގަބޫލު ކުރެވޭ ކަންތައްތަކަކީ؟ އާދެ، މި ގައުމީ ލޯބި ދިރުވުމަށް އަދި ގައުމިއްޔަތު ނެގެހެއްޓުމަށް މިއަދު މި ކުރިމަތިވެފައިވާ ގޮންޖެހުންތަކުގެ ތެރެއަށް ބަލާލާ އެންމެ ބޮޑު ގޮންޖެހުމަކީ މި ބަވަނަވަންތައޭ މި ކިޔާ ގްލޯބަލައިޒޭޝަންގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ފޯރަމުންދާ ނުފޫޒުތައް. ވަރަށް ގިނަ ޒުވާނުންގެ އަދި ދަރިވަރުންގެ އަތުގަ ފޯނު އޮބައި އިންޓަނެޓާ ދުނިޔެއާ ގުޅިފަ. ދެން އަނެއްކޮޅުން ސެޓެލައިޓް ޓީވީތަކުން ހަމަ ތަފާތު ޕްރޮގްރާމްތައް ދުއިސައްތައެތަކެއް ޗެނަލް ރާއްޖެވެސް ލިބޭ، އަދި އެއަށްވުރެސް ގިނައިން ލިބޭ ބޯތަރިތައް ބަހައްޓައިގެން ބަލަމުން އެބަ ގެންދޭ. މިހިރަ ކަންކަމުން އަދި އަޅުގަނޑުމެންނަށް މިހާރު ކުރިން ހޭދަކުރާވަރުން ގިނަ ވަގުތު އެބަ ބާޒާރު ކުރުމާ މިކަންކަމަށް އެބަ ދެވޭ. ކޮފީތައް ދޮށުގަ އަނގަތަޅަން ވެސް އެބަ ތިބެވޭ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ހަޔާތަށް ބޮޑު ބަދަލުތަކެއް މި ގެންނަނީ ބޭރުގެ އެކި އެކި ނުފޫޒުތައް. އެހެންކަމުން މިއަދު ހަމަ ކޮންމެ ދަރިވަރަކު، ޒުވާނަކު އަދި ބޮޑު މީހަކު އެބަ ޖެހޭ ހޭލުންތެރިވާން ވަރަށް ބޮޑަށް. ހޭލުންތެރިވެ، މިހާރު މި ދެވެމުންދާ އޮއިވަރުތަކަށް އަހުލުވެރިވެ، އެކަންކަމަށް ރައްކާތެރިވެ ތިބުމަށް. އެގޮތުން ބަލާއިރު، އަޅުގަނޑުމެން ގައުމިއްޔަތުގެ ވާހަކަޔާ، ގައުމަކީ ކޮބާކަމާ، ދިވެއްސަކަށްވީމަ ފަޚުރުވެރިވާން ޖެހެނީ ކީއްވެގެން ކަމާ، ދިވެހި ގައުމުން އަޅުގަނޑުމެން ލިބޭ ނިޢުމަތްތަކަކީ ކޮބާކަމާ، އަޅުގަނޑުމެން އަބަދުވެސް ކުދިކިޔާ ކުށްދައްކާ ބަޔަކަށްވެގެން، އަބަދު ޝަކުވާ ކުރާ ބަޔަކަށްވެ، ޝުކުރުވެރި ނުވެވޭ ކަމަށް ވަންޏާ، ދެން ވަރަށް ނުބައި އާދަތަކެއް އެ އަށަގަންނަމުން އެދަނީ. އެހެންމަ ވަރަށް ބޮޑަށް މާއްދިއްޔަތަށް ހޭލެވެމުން އެބަދޭ އިނގޭތޯ. މި ކީކޭތޯ މި ރޭރުވަމުން މި ދަނީ ބޭރުގެ އެކި އެކި ނުފޫޒުތަކުގެ ސަބަބުން. އެހެންކަމުން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެބަ ބޭނުންވޭ ދެންމެގަ އާދަންވެސް ވިދާޅުވި ފަދައިން، ދޮށީ މީހުން ނަމޫނާ ދައްކާ، ދޮށީ މީހުން ހުރިހާ އެންމެންވެސް އެމީހުންނަށް ހަގު މީހުންނަށް އަޅާލާ، އަދަބު އަޚްލާގަކީ ކޮބާކަމާ އެކަންކަން ކިޔާދީ، އަދި ބޮޑެއްޗަށް ތިބި މީހުން ފުރަތަމަ އިސްލާހުވެ، އެމީހުން ނަމޫނާ ދައްކަން މިޖެހެނީ. ބޮޑު ސޯބު އެނބުރޭ ގޮތަށް ކުދި ސޯބު އެނބުރޭނެ. އެހެންމަ ދެން ވިދާޅުވެއްޖެ ސްކޫލް ފޮތްތަކާ ހިސާބުން ސްކޫލްގަވެސް މިކަންކަމުގެ މައުލޫމާތު ދީ ކުދިން ކަންކަން އަހުލުވެރި ކުރެވޭ ކަމަށް. އެކަމް މިއަދުގެ ނުފޫޒުތަކަށް ބަލާއިރު އަދި މާ މަދު އެކަން ކުރެވޭނެ. އެހެންވީމަ އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަ އެންމެ ފަޚުރުވެރި ދިވެހި ބަހާ ތާނަ އަކުރަށް ފަރުވާ ކުޑަކުރެވޭ. އެގޮތުން ގޮސް ތަފާތު އަޅުގަނޑުމެން ގައުމިއްޔަތުގެ ބަހާތަކަށް މިދަނީ ފަރުވާ ކުޑަކުރަމުން. ދެން ބައެއް ޒުވާނުން އެބަ ބުނޭ ދެން ތިމަންނަމެންނަށް ގައުމުން ކޮންކަމެއްހޭ މި ލިބެނީ؟ މީ ގައުމަކީ ތިމާގެ ދެވަނަ މަންމަ. ބަނޑުއަޅާ ވިހޭ މައިމީހާ ނަގާފަ ދެވަނަ މަންމަޔަކީ ތިމާ ދިރިއުޅޭ، ތިމާގެ ގެދޮރު ހުރި، ތިމާ ކާބޯތަކެތި ލިއްބައިދޭ، ތިމާ އިޖްތިމާޢީ ދިރިއުޅުމެއް އެހެން މީހުންނާއެކު އުޅެން އޮންނަ ގައުމު މި ކިޔަނީ. އެހެންވީމަ މަންމަގެ ބަނޑުން ނުކުމެފަ ދެން މި އަންނަނީ ގައުމުގެ ބަނޑުގަ އުޅެން. އެހެންވީމަ އޭނަ އެ ގައުމުގެ ބަނޑުގަ އުޅެ ނިމިގެން މި ދަނީ. އިނގޭތޯ؟ އެހެންވީމަ ތިމާގެ އުމުރަށްވުރެން ގައުމު ދޮށިވާނެ. ގައުމު ވަރަށް ގިނަ ކަންތައް ކޮށްދޭ. އެހެންވީމަ ގައުމު ކޮށްދެނީ ކޮންކަމެއްތޯ އަހާ އެ ޝަކުވާއަށްވުރެން ތިމާގެ ފަރާތުން ގައުމަށް ކޮށްދެވޭނީ ކޮން ކަމެއްތޯ ބަލާއިރު އަދަބު އަޚްލާޤަކީ ވެސް އެކަކު އަނެކަކަށް ދީގެން އިޙްތިރާމްކޮށްގެން އަށަގަނެވޭ ކަންކަން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި ބަވަނަވަންތަކަމާއެކީގަ މިއަންނަ ބޭރުގެ ނުފޫޒުތައް، އިންޓަރނެޓް އަދި ސެޓެލައިޓް ޓީވީތަކުން މިއަންނަ ނުފޫޒުތަކާ އެކީގަ އަޅުގަނޑުމެންނަށް އެބަ އާދެ އަޅުގަނޑުމެން އަދަބު އަޚްލާޤު ގެއްލިގެން ދިއުމަކީ ހަމަ އަޅުގަނޑުމެން އިޖްތިމާޢީ ފޭރާން ހަލާކުވުމަށް، އަޅުގަނޑުމެންގެ ފޭރާމުގެ ރޮދިތައް ކޮށަކޮށައިގެން ދާން ދިމާ އެންމެ ބޮޑު ސަބަބު. މި އަޅުގަނޑު މި ތި ވިދާޅުވި ނުފޫޒުތައް ދުނިޔެ ކޮންމެ ގޮތެއްވިޔަސް މިއޮތީ ވަރަށް ބޮޑަށް ބަވަނަވެފަ. ދުނިޔެ މިއޮތީ ވަރަށް ބޮޑަށް ހުޅުވިފަ. އެއްގައުމުގެ ހިނގާ ކަންތައްތައް އަޅުގަނޑުމެން ކޮންމެ ތަނެއްގަ ތިއްބަސް އެބަ ފެނޭ، އެ މަންޒަރުތައް އެބަ ފެނޭ، އެ އަޑުތައް އެބަ އިވޭ. އެކި ގައުމުތަކަށް ދަތުރުފަތުރު ކުރުން އިހަށްވުރެ މާ ބޮޑު ތަނުން މިއޮތީ ފަސޭހަވެފަ. އެހެންވީމަ އަޅުގަނޑު ހިތަށް އަރާ ހަމަ މި ނުފޫޒު މިކަން ދުނިޔޭގެ ހުރިހާ ގައުމެއްގަ ވެސް އޮންނާނެ ނޫން ބާވައޭ. މި ކޮންމެހެން ވަކި އަޅުގަނޑުމެންގެ ގައުމުގަ ދިވެހިރާއްޖޭގެ އެކަނި ނޫންތާއޭ މިކަން އޮންނާނީ. އެހެން ގައުމުތަކުން މިކަން މި ކުރާ ގޮތާ އަޅުގަނޑުމެންނާ ތަފާތު ކަމެއް ހުންނަނީ ބާވައޭ؟ އަޅުގަނޑު ހަމަ ހިތަށް އަރާ ސުވާލެއް އެބައޮތްތޯ އިރާޝް؟ އަޅުގަނޑު އަނެއް ތިޔަ އެޑުކޮށްލަން ބޭނުންވަނީ ތަފާތު ދެ ވާހަކައެއް އިނގޭތޯ. އެއްކަމަކަށް އަނެއް މި އަޅުގަނޑުމެންގެ ތެރޭ މި ދެކެވުނު ވާހަކަތަކުގެ ތެރޭގަ މި މުހިއްމު އަސާސްތައް ނޫނިއްޔާމު އަޅުގަނޑުމެން ޒުވާނުން ނޫނިއްޔާމު ތައުލީމްގެ ތެރެއިން އިންސްޓިލް ކުރަން މި ޖެހޭ ވެލިއުސްތައް ނޫނިއްޔާމު އެ އެކަށައަޅަން ޖެހޭ އަޚްލާގުތައް މީ ވަރަށް މުހިއްމު ކަމެއް. ދެން ޒުވާނުންނަށް މި ތައުލީމްގެ ޕްރޮސެސްގެ ތެރެއިން ޒުވާނުންނަށް މި އަނެއް މި ވެގެން އަންނަ އިރު އިނގޭތޯ އަނެއް މި 13، 14، 15 އަހަރު ވެގެން ގޮސް އަންނަ އިރު މުޖްތަމަޢު ތެރެއިން އެބަ ފެންނަން ޖެހޭ ތަފާތު އެކި މުހިއްމު ކަންތައްތަކެއް. އެ ކަންތައްތަކާ މި ހުރިހާ ވެލިއުސްތަކެއް އިންސްޓިލް ވެގެން އަދި އައިސް މި ސްކޫލް ސިސްޓަމްގެ ތެރޭގަ ވެސް މި ތަފާތު އެކި އެކި އިތުރު ހަރަކާތްތަކުގެ ތެރޭގަ އުޅެ، އަދި އޭގެ އިތުރުން މި ލައިފް ސްކިލްއޭ އަޅުގަނޑުމެން މި ކިޔާ ލައިފް ސްކިލްއާ މިކަހަލަ އެކި އެކި ކަންތައްތަކުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް އެބަ ޖެހޭ މި ވަރަށް މުހިއްމު ކަންތައްތަކެއް ދަސްކޮށްދޭން ޒުވާނުންނަށް. ދެން މީ އަޅުގަނޑުމެން މިހާރު ވަރަށް ބޮޑަށް މިހާރު މި އެކި އެކި މި އެންޖީއޯސްތަކުގެ ތެރޭގަ ވެސް ވަރަށް ބޮޑަށް ހަމަ މި ދެކެމުން އަންނަ ވާހަކައެއް. އެހެން އެ ވާހަކަ ހަމަ ފާހަގަކޮށްލާނަން. ދެން އަޅުގަނޑު އެ މިނިސްޓްރީގަ ވޯކް ކުރާ މިނިސްޓްރީ އޮފް ޔޫތް، ސްޕޯޓްސް އެންޑް ކޮމިއުނިޓީ އެމްޕަވަރމަންޓުގަ ވެސް މިފަދަ ތަފާތު އެކި އެކި ޕްރޮގްރާމްތައް އެބަ ހިންގޭ. އިނގޭތޯ ޒުވާނުން ޒިންމާދާރު ލާމަސީލް ބަޔަކަށް ހެދުމަށްޓަކާ ތަފާތު އެކި އެކި އިދާރާތައް ގުޅިގެން މި ހިންގޭ އެކި އެކި ޕްރޮގްރާމްތަކުން އެދެވޭ ނަތީޖާއެއް އެބަ ލިބޭ. މި ޕްރޮގްރާމްތަކުގަ ތި ވިދާޅުވިހެން އަޅުމެން ބޭރުގެ އެހެން ގައުމުތަކުގަ މި ޔޫސްކުރާ އެކި ކަހަލަ ތަފާތު ބެސްޓް ޕްރެކްޓިސަސްތައް ވެސް އަޅުމެން އޭގެ ތެރޭގަ އެބަ ގެންގުޅޭ. އަދި އޭގެ އިތުރުން އަޅުމެން ހަމަ ވަރަށް މުހިއްމު ކަމެއް އެބަ ދެން އަޅުމެން މި ދިވެހި ރާއްޖެއަށް މި ކަސްޓަމައިޒް ކޮށްގެން ދިވެހި ރާއްޖެ ދިވެހި ވަންތަ ގޮތެއްގަ އިނގޭތޯ ޕެޓްރިއޯޓިކް އެ ވިސްނުމެއްގަ އަޅުމެން އެ ކަންތައްތައް ކުރިއަށް ގެންދިއުން އެ އަޅުމެން ވަރަށް ބޮޑަށް މިހާރު ވިސްނާ ކަމެއް. ދެން މިގޮތުން ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ އަޅުމެން ހަމަ މިނިސްޓްރީން ވެސް މިދަނީ ތަފާތު އެކި އެކި ޕްރޮގްރާމްތައް ހިންގަމުން. އަދި އޭގެ އިތުރުން ތަފާތު އެކި އެކި އިދާރާތަކުން ވެސް މިކަހަލަ ޕްރޮގްރާމްތައް ހިންގަމުން މި ގެންދަނީ. ދެން މި ޕްރޮގްރާމް ފަށަމުން މުޖާހިދު ވިދާޅުވިހެން ދުނިޔެ މި ބަނަވެފަ ދުނިޔޭގަ މި ތަފާތު އެކި އެކި ދުނިޔޭގެ ކަންކޮޅުތަކުގަ ހިނގަމުން އަންނަ ކަންތައްތައް އަޅުމެންނާ ހިސާބަށް އާދޭ ވަރަށް އަވަހަށް. އެހެންވީމަ މި ދިމާވާ އެކި އެކި ކަންތައްތައް ތެރޭގަ ނޫނިއްޔާ މި ދުނިޔެއަށް މި އަންނަ ތަފާތު އެކި އެކި ބަދަލުތަކާ ދެން މި އަންނަ އެކި އެކި ކަންތައްތައް ތެރޭގަ ޒުވާނުން މި ކަންތައްތައް ތެރެއަށް މަގު ވަންނަލެއް އެބަ އިތުރުވެގެންދޭ. ދެން މި ކަންތައްތަކަށް ވެސް އަޅުމެން ހަމަ އެބަ މީގެ ތެރޭގަ ހަމަ މިކަހަލަ މުހިއްމު ދުވަހެއްގެ ވާހަކަ ދައްކާލަން ޖެހޭ. އޭގެ ތެރޭގަ މި އަޅުމެންގެ ތެރޭގަ ވެސް ކޮންމެސް ވަރަކަށް މި އެބަ އޮތް މިހާރު މި ކީކޭ ބުނާނެ، ހައްދު ފަހަނައަޅާ ދިއުމުގެ ވިސްނުންތަކެއް ގެންގުޅުމާ، ތަފާތު އެކި އެކި ގޮތްގޮތަށް މި ވިސްނުންތައް ގެންގުޅޭ އެ ކަންތައްތަކަށް ވެސް އަޅުމެން އެބަ ޖެހޭ އަލި އަޅުވާލަން. އަޅުމެންނަކީ އެއްބައެއްވަންތަ، އެއްބަހަކުން ވާހަކަ ދައްކާ، އެއް ސަގާފަތެއްގެ އަހުލުވެރި ބަޔަކަށް ވާތީވެ، މި ގައުމިއްޔަތުގެ ރޫހު ދިރުވާ ޒުވާނުންނަށް މި ކަންތައްތައް އުނގަންނައިދިނުމަކީ އަޅުމެންގެ ޒިންމާއެއް. ދެން އަޅުމެން މިދަނީ އެ މަސައްކަތް ވެސް ކުރަމުން. ދެން ހަމަ އެއާއެކު އަޅުން ހަމަ ފާހަގަކޮށްލަން ހަމަ މި މަދަނީ ޖަމިއްޔާތަކުން ހާއްސަކޮށް މި ގެންދާ އެކި އެކި ތަފާތު އެކި އެކި ޕްރޮގްރާމްތަކުގެ ތެރޭގަވެސް މިކަންތައްތައް ހަމަ ވަރަށް ބޮޑަށް ހަމަ އެބަ ކުރިއަށް ދާކަން. އިނގޭތޯ؟ ތިންބޭފުޅުންގެ ވާހަކަފުޅުގައި ވެސް ވަރަށް ބޮޑަށް ފާހަގަކުރައްވައިފި މި ގައުމިއްޔަތުގެ ވާހަކަ ނުވަތަ ގައުމީ ލޯބި އަށަގެންނެވުމަށްޓަކާ ދިވެހި ބަހާ، ދިވެހި ސަގާފަތާ، ދިވެހި އާދަކާދަޔާ މިކަންތައްތަކަށް މި އަޅުގަނޑުމެންގެ ކުދިން އިތުރަށް މި ލޯ ހުޅުވަން ޖެހޭ ކަމަށް ނުވަތަ މި އެކަންކަމަށް ބަދަލު އަންނަ ކަމުގަ ވަނީ ނަމަ، މިސާލަކަށް އަޅުގަނޑުމެން ބަހަށްދޭ އިސްކަން، އަޅުގަނޑުމެން ސަގާފަތް ނުވަތަ އަޅުގަނޑުމެންގެ ދީން ދެކެ އަޅުގަނޑުމެން މިވާ ލޯތްބަށް އުނިކަމެއް އަންނަ ކަމުގަ ވަނީ ނަމަ، އޭގެ ސަބަބުން މި އަންނަނީ ގައުމީ ވަންތަކަމަށް ނުވަތަ އަދަން ނަސީރު މި ފަށަމުން ތަރުޖަމާ ކުރެއްވި ނުވަތަ މި ތައާރަފުގަ ވިދާޅުވި ގޮތަށް ގައުމަށް އޭގެ ސަބަބުން މި އަންނަނީ ބަދަލުތަކެއް. މާނަޔަކީ ގައުމުގެ ރައްޔިތުންގެ ވިސްނުމަށް ބަދަލު އަންނަ ކަމަށް ވަނީ ނަމަ، ގައުމަށް އެ އަންނަނީ އެ ބަދަލު މި އަންނަނީ. އެހެން ނޫންތޯ؟ ދެން މިކަންތައްތަކުގެ ތެރޭ މި ވާހަކަ ދެކެވޭއިރުގަ އަޅުގަނޑު ހިތުން މި އަޅުގަނޑުމެންގެ މި އާންމު އަޚްލާގާ، ތަރުބިއްޔަތާ މިވެސް ވަރަށް ބޮޑަށް މި ގައުމިއްޔަތުގެ ވާހަކަ ދެކެވޭއިރުގަ އެއާ ވަރަށް ބޮޑަށް ގުޅި ލާމެހިގެން ދާނެ ކަންތައްތަކެއް. މި އަޅުގަނޑުމެންގެ ކާބަފައިން ނުވަތަ ދިވެހީން އެންމެން ބަލައިގަތީ ނުވަތަ ބޭރުގެ ގައުމުތަކުގެ މީހުން ވެސް ވަރަށް ބޮޑަށް މި މެހުމާންދާރީ އަދާކުރާ، ވަރަށް ރިވެތި ސިފަތަކެއް ހުރި، ވަރަށް އެކަކު އަނެކަކު ދެކެ ލޯބިވާ މިކަހަލަ ސިފަތަކެއް ހުރި ބައެއްގެ ގޮތުގަ. ކޮބައިތޯ މި އަޅުގަނޑުމެންގެ މި އަޚްލާގާ ނުވަތަ ތަރުބިއްޔަތަށް މި އަންނަމުންދާ ބަދަލެއްގެ ސަބަބުންތޯ މި އަޅުގަނޑުމެންނަށް ކުރިޔާ މިހާރާ މި ތަފާތުތަކެއް ނުވަތަ ފާހަގަ ކުރެވޭ ކަމަށް މި ވިސްނެނީ؟ ނުވަތަ ކުރިން އަޅުގަނޑު މި ދެންނެވި ގޮތަށް ދުނިޔޭގެ ހަމަ ހުރިހާ ގައުމެއްގަ ވެސް އަންނާނެ ކަމެއްތާއޭ މި އެހެން ގައުމުތަކުގެ ނުފޫޒާ ނުވަތަ މި މީޑިއާޔާ އަދި އެހެނިހެން ގޮތްގޮތުން ވެސް އެއް ގައުމު އަނެއް ގައުމުގެ މި ހިނގާ ކަންތައްތައް ފެނުމާ މިކަންކަން ހަމަ މި ހުރިހާ ނުފޫޒެއް ދުނިޔޭގެ ހުރިހާ ގައުމެއްގެ ވެސް އޮންނާނެ ނޫންތޯއޭ؟ އަޅުގަނޑުމެންނަށް މި ކިހިނެއްބާ މި ދިމާވާ ކަންތައްތައް ގޮތުގަ ނުވަތަ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ މި ފާހަގަކުރެވެނީ؟ އަޅުގަނޑު މި ޕްރޮގްރާމަށް އައުމުގެ ކުރިން ސޯޝަލް މީޑިއާއިން ދުށިން ވީޑިއޯ ކޮޅެއް، އިޖްތިމާޢީ ވިއުގައިން ދުށިން ވީޑިއޯ ކޮޅެއް، ބޭރު މީހެއް އިނގޭތޯ އަންހެނެއް. އޭނަ ބުނަނީ ދިވެހިރާއްޖޭން ތިމަންނަ އަންތަރީސްވި ތިން ކަމެއް ދެކިއްޖާމެ. އެއްކަމަކީ ދިވެހިރާއްޖޭގަ މި އުފަންވާ ކުއްޖަކަށް މުސްލިމް ނަމެއް ނޫނީ ނުކިޔޭ. އެއީ ތިމަންނަ އަންތަރީސްވި އެއްކަންތަކެއް. އަނެއްކަމަކީ ދިވެހިރާއްޖޭގެ ދަރިވަރުންނަށް ދިވެހިންގެ ތާރީޚު ކިޔަވައެއް ނުދެވޭ. އެއީ އޭނަ ފާހަގަކުރި ދެވަނަ ކަންތައް. އިނގޭތޯ؟ ތިންވަނަ ކަމަކީ، ތިންވަނަ ކަންތައް އަޅުގަނޑު ދެން މިހާރު ހަނދާނެއް ނެތް އިނގޭތޯ ކުއްލިއަކަށް. ދެން ކޮންމެއަކަސް ތިން ކަމެއް އޭނަ ފާހަގަކުރި. އިނގޭތޯ؟ ދެން މި ތިން ކަންތައް އެއްކޮށްލީމަ މި އަންނަ ނަތީޖާ ދެން މީގެ މުހިއްމު. ހަގީގަތުގަ އޭނަ އެ ފާހަގަކުރަނީ ހަގީގަތުގަ އަޅުގަނޑުމެން މުސްލިމުންގެ ގޮތުގަ އުޅެން ބޭނުންވޭ. އެކަމަށް އަޅުގަނޑުމެން މުސްލިމުންގެ ގޮތުގަ މިނިވަން ގައުމެއްގެ ގޮތުގަ ދެމިތިބި ހަގީގަތް ތިމަން މި އަޅުގަނޑުމެންގެ ދަރިންނަށް އެނގޭނެ ގޮތެއް ނެތޭ. މި ތިން ނުކުތާއިން އޭނަ ދޭ އިޝާރާތަކީ އެޔޭ ތިމަންނަ މި އަޖާބުވާ ކަމަކީ. އިނގޭތޯ؟ އެހެންވީމަ، މިސާލަކަށް ތާރީޚު އިނގޭތޯ؟ އަޅުގަނޑުމެން ބަލަމާ ހިނގާ، އަޅުގަނޑުމެން މި ތަރުބިޔަތު އޮތްއިރު، މި އެކިއެކި ޖަމާޢަތްތަކާ މި މަދްރަސީ ތަޢުލީމާ ނާންނައިރު، އަޅުގަނޑުމެންގެ މުރައްބީންނަކީ މައިންބަފައިން ނޫންތޯ، މާމައިން ނޫންތޯ؟ އެމީހުން ކަންކަން ކިޔާދެމުން ބުނެދެމުން އައީ ދެއްތޯ؟ އަދި ޢަމަލީގޮތުން އެކަން ދައްކަމުން. ދެން މިހާރު އަޅުގަނޑުމެންނަށް އެނގޭ ބޭރުގެ ނުފޫޒުތައް އެބައި، ބަވަނަވުމުގެ ނުފޫޒުތައް އެބައި. ދެން އޭގެ ރައްދުގަ އަޅުގަނޑުމެންނަށް ކުރެވެނީ ކޮން ކަމެއްތޯ؟ އެއީހެން އަޅުގަނޑު ހެން ވިސްނާލަމެ ނުކުތާއަކީ. މިސާލަކަށް، މިއަދަކީ ގައުމީ ދުވަސް. އައްސުލްޠާނުލް ޣާޒީ މުޙައްމަދު ތަކުރުފާނުލް އަޢުޡަމްގެ ނަންފުޅު މަތީގަ އެތަކުރުފާނުގެ ޝަޚްޞިއްޔަތު ދައްކާދޭ ކިތައް ފިލްމު އަޅުގަނޑުމެންނަށް އުފެއްދިފައި ވޭތޯ؟ ފާއިތުވެގެން ދިޔައީ މި ހުރަވީ ދުވަސް. ދޮންބަންޑާރައިންގެ ނަންފުޅުގަ ކިތައް ފިލްމު އުފެއްދިފައި ވޭތޯ؟ ތި ވިދާޅުވި އެކަންކަން ރަނގަޅަށް އަންނަމުންދާ ތަރުބަވީ ގައުމުތަކުގަ އެ ގައުމުތަކުގެ ބަޠަލުންގެ ކިތައް ފިލްމު އޮވޭތޯ؟ މިހާރު އަޅުގަނޑުމެންނަށް ފެންނަނީ ދިވެހި ޒުވާނުން މާ ފޯރީގަ ތުރުކީގެ ފިލްމުތައް ބަލާތަން ދެއްތޯ؟ ތުރުކީގެ މިހާރު ވަރަށް ބޮޑަށް ތުރުކީގެ ހަގީގީ ޙަޟާރަތުގެ ފިލްމުތަކާ ސަގާފީ ކަންކަން އެބަޔަކު ތުރުކީ ތުރުކީއަށް ވީ ގޮތް ދައްކާދިނުމުގެ މަސައްކަތްތަކެއް ކުރެވެމުން އެބަދޭ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ކުދިން ބޮޑެތިވެގެން އަންނައިރު، އެކުދިންނަށް މިކަންކަން ފޯރުވާ ނުދެވޭ ކަމަށް ވަންޏާ، ދެން ވާގޮތް ދަންނަވަންތޯ؟ މިސާލަކަށް، ގްރޭޑް 10ގެ ކުދިންނަށް އަޅުގަނޑު ހަމަ އަމިއްލަ ތަޖުރިބާއެއް މި. ކުރީގަ ވެއްޖެއްޔާ އަޅުގަނޑު ކިޔަވާދޭއިރު އަޅުގަނޑުމެން ޖެހެނީ ދިވެހި ބަހުން ވާހަކަ ދެއްކުމުގެ ހުނަރު ކިޔަވާދޭން. މުބާރާތްތަކަށް ފަރިތަކޮށް، ދިވެހި ބަހުން ވާހަކަ ދެއްކުމުގެ ހުނަރު ކިޔަވާދޭން. މިހާރު ކިޔަވާދޭން ޖެހެނީ ދިވެހި ބަހުން ވާހަކަ ދައްކަން، ޖުމުލަ ހަމަ ޖައްސަން ކިޔަވާދޭން. އަޅުގަނޑު މިހާރު ގައުމީ ދުވަހު މި ޖަލްސާގަ މިތަނުގަ މި ވާހަކަ ދައްކަނީ، މި ބައްދަލުވުމުގަ. މިސާލަކަށް، ކަޅުއޮށް ފުންމިއޭ އަޅުގަނޑުމެން ބުނީމަ ކިތައް ކުދިންނަށްތޯ ފުރަތަމަ ކަޅަވަށްވެސް އެއީ ކޯޗެއްކަން އެނގޭނެ؟ އެ ނޭނގެނީ ކީއްވެގެންތޯ؟ އަޅުގަނޑުމެންގެ މިދެންނެވި ބަސްމޮށުންތެރިކަމުގެ ތެރެއިން، ތަޢުލީމުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް އެކަންކަން ފޯރުވާ ދޭން ޖެހޭ މިންވަރަށް ފޯރަން ޖެހޭ ގޮތަށް ފޯރުވާ ނުދެވޭތީ. އަޅުގަނޑުމެން ބޮޑުވަމުން އައިރު އަޅުގަނޑުމެން ކަޅުއޮށް ބާނަން ދަމު. މިއަދު ކުދިންނަކަށް އެ މާހައުލެއް ނެތް. މިއަދު ގޭތެރޭގަ ތިބެ ބޮޑެތި ވަނީ ގިނަ ކުދިން. އެހެންވީމަ މިހާރު ޖެހެނީ ފިލްމުން އެކަން ކޮށްދޭން. ތަމްސީލްތަކުން އެކަން ކޮށްދޭން. ދެއްތޯ؟ އަބަދު ކަންކުރަން ވާގޮތް ކިޔާދިނުމެއް ނޫން. އުނގަންނާދިނުމުގެ ތިއަރީތައް އެނގިވަޑައިގަންނަވާނެ މުޖާހިދަށްވެސް. އޭގަ އެންމެ މަޝްހޫރު ތިއަރީތަކުގަސް މި ބުނަނީ ހަ ހިއްސަށް، ލޮލަށް ފެންނަ ގޮތަށް، ފެންނަ އެއްޗަކަށް އިންސާނާ ބޮޑަށް ލެނބިގެން ދާލެއް ބޮޑޭ. ދެއްތޯ؟ އެހެންވީމަ އެކަންކަން އެގޮތަށް ގެނައުން އެއީ އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެންނަށް ގައުމީ ފެންވަރެއްގަ ކުރެވިދާނެ ކަމެއް، ކުރަން ޖެހޭނެ ކަމެއް. މާނަޔަކީ ކުރިއަށް އޮތް ޖީލުތަކަށް މިއަދުގެ ކުޑަކުދިންނަށް، ޒުވާނުންނަށް މި މެސެޖުތައް، މި ވާހަކަތައް ގެނެސްދިނުމަށްޓަކާ މި ޒަމާނުގެ ވަސީލަތްތަކާ، އެއީ ފިލްމުތައް ކަމަށް ވިޔަސް ވެސް، އެއީ އިޖްތިމާޢީ ވިއުގަ ކަމަށް ވިޔަސް ވެސް، އެ އަބަދުވެސް އެ މި ސިކުނޑީގެ އެކަންކަން ހިނގާނެ ފަދަ ނުވަތަ އަބަދުވެސް ފެންނަން ހުންނާނެ ފަދަ ގޮތަކަށް މިކަންކަން ރެކޯޑް ކުރެވިފަ ހުންނަން އެބަ ޖެހޭ. އެހެން ނޫންތޯ؟ މިހާރު އިހަށްދުވަހު ނިމިގެން އެދަނީތޯ އިންޑިއަން އައިޑޮލް؟ އިނގޭތޯ؟ އިންޑިއަން އައިޑޮލް ކޯޗެއްތޯ؟ ހަމައެކަނި ލަވަކީތޯ؟ ނޫން. ދުވަސްވީ ޅެންވެރިން ގެނެސް، އެމީހުންގެ ބަލި ހާލުގަ އެމީހުންގެ މި ޅެންތަކުގެ އަގުވަޒަންކޮށް، އެންމެން ތެދުވެ، އޭނަޔާއެކީގަ ޅެން ކިޔާ ކަރުނަ އަޅާ، އަލަށް ސްޓޭޖަށް އަރާ ކުދިންނަށް އެއީ ކޮންބައެއްކަން ބުނެދީ، މީ އިނގޭތޯ ކުރާ ކޮންމެ ކަމެއްގެ ތެރޭގަ ގައުމިއްޔަތު ހިމެނުން. ކުރާ ކޮންމެ ކަމެއްގެ ތެރޭގަ އިޝްތިހާރެއް ދެއްކިޔަސް، އެއިން ފެންނަން ޖެހޭނެ އަޅުގަނޑުމެން އަގު ކުރާ ކަންތައްތައް. އިޝްތިހާރު ވަކި ގޮތަކަށް، މިސާލަކަށް ޒުވާނުންގެ ޕްރޮގްރާމުގަ ޕްރެޒެންޓަރު ދެފައިވަށްކޮށްގެން ގޮނޑީގަ އިނދެފަ، ހަރުމީހުންގެ ޕްރޮގްރާމުގަ ޓައި އަޅާ މިހެން ތިބެން ވެއްޖިޔާ އެ އަރާރުން ވާނެ އެ ދެބައި. އަޅުގަނޑު ވަކި ދިމާޔަކަށް ދޫކޮށްލި އެއްޗެއް ނޫން މީކީ. އިނގޭތޯ ހަމަ މިސާލެއް ގެންނަން ވެގެން. އެހެން ޒުވާނުންނަކީ މުސްތަޤްބަލުގެ އުއްމީދު ކަމަށް ވަންޏާ ޒުވާނުންގެ ޕްރޮގްރާމް މާ ރަނގަޅު އެގޮތަށް އޮންނަ. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް މި ޒުވާނުންނޭ ބުނީމާ ވަކި ގޮތަކަށް މި ދައްކާ ދެވޭ ކަމަށް ވެއްޖެ އެވެސް މައްސަލައެއް އެހެން ނޫންތޯ؟ މި މާނަޔަކީ ގައުމީ ދުވަހުގަ، ގައުމީ ދުވަސް ނުވަތަ ގައުމީ މުނާސަބާތައް ފާހަގަކުރެވޭއިރު އެކަންޏެއް ނޫނޭ، މިފަދަ ވާހަކަތައް ނުވަތަ މިފަދަ ޕެނަލް ޑިސްކަޝަންސްތައް ގެންދަން ޖެހޭނީ. މި ޒުވާނުންގެ ދުވަސް ކަމަށް ވިޔަސް، ކުޑަކުދިންގެ ދުވަސް ކަމަށް ވިޔަސް، އެފަދަ މުނާސަބާތަކުގަ ވެސް މި ބާވަތުގެ ކަންތައްތައް ކުރެވެން ވާނެ. އެހެންނޫންތޯ؟ ހަމައެކަނި މި ޒުވާނުންނަކީ އެއީ ކުޅިވަރު ކަމަށް ނުވަތަ އެގޮތުގެ މަތިން ވެސް މި ދެއްކޭ ކަމަށް ވެއްޖާ އެވެސް ގޯހެކޭ. އެހެންނޫންތޯ؟ ކޮންމެއަކަސް މި އަޅުގަނޑުމެން މި ވާހަކަ ދައްކާ އިރުގަ، އަޅުގަނޑުމެން މިއަދު އަޅުގަނޑުމެންގެ ގައުމީ ދުވަސް ފާހަގަ މި ކުރަމުން ދާއިރުގަ، އަޅުގަނޑުމެން ހަމަ ގަބޫލު ކުރަން ވެއްޖެ އަޅުގަނޑުމެން ގައުމު ދެކެ ވަރަށް ލޯބިވާ ބަޔަކު ހަމަ ގިނަ މީހުން ތިބިކަން. އަޅުގަނޑުމެންނާ ހަމަޔަށް ހަގީގަތުގަ މި ގައުމު މިނިވަން ގައުމެއްގެ ގޮތުގަ މި އައީ، މި ދެމި އޮތީ މިހާ ގިނަ ދުވަސް ވަންދެން. އެއީ އަޅުގަނޑުމެންގެ ކާބަފައިން ނުވަތަ ކޮންމެސް ބަޔަކު ކުރި ވަރަށް މަތިވެރި ގުރުބާނީއަކުން، ކުރެއްވި ވަރަށް ގިނަ މަސައްކަތްތަކުން. ކޮބާތޯ މިއަދު އަޅުގަނޑުމެންގެ މަސައްކަތަކީ؟ ހަމައެކަނިވެސް އަބަދަކު އަޅުގަނޑުމެންނެއް ނުވެ ތިބޭނެ ދެއްތޯ؟ އަޅުގަނޑުމެންގެ ތުއްތު ކުދިންނަށް، އަޅުގަނޑުމެންގެ ޒުވާނުންނަށް މި ގައުމު ހަވާލުވެގެން، މިއަދުގެ ޒުވާނުން، މިއަދުގެ ކުޑަކުދިން މި ގައުމުގެ ކާފައިން މާމައިންނަށް ވާނެ ދުވަހެއް ވެސް އަންނާނެ. އެހެންނޫންތޯ؟ ކޮބާތޯ އަޅުގަނޑުމެންގެ ދައުރަކަށް އެންމެ ބޮޑު ކަމެއް ގޮތުގަ ފާހަގަކުރައްވާނެ؟ އާދެ، ޝައްކެއް ނެތް ގޮތުގަ އަޅުގަނޑުމެން ދިވެހި ގައުމުގެ މިނިވަންކަމާ އަމާންކަން އަދި ގައުމުގެ ޝަރަފްކަމުގަ ފަޚުރުވެރި ކަންކަން އަޅުގަނޑުމެން ކުރިމަގު އޮތް ޖީލަށް އަމާނަތެއް ގޮތުގަ އަޅުގަނޑުމެން ރައްދުކޮށްދިނުމަކީ އަޅުގަނޑުމެންގެ ކޮނޑުގަ އެޅިފައި ވާޖިބެއް. އެހެންމަ ކޮންމެ ދޮށީ އުމުރުގެ ނުވަތަ ދޮށްޓަށް ތިބި އެންމެން ހަގު ހުރިހާ އެންމެންނަށް ކަންކަން ރަނގަޅު ހެޔޮ ގޮތްތައް ކިޔާދޭން އެބަޖެހޭ. ކުރިން މުޖާހިދު ސުވާލު ކުރައްވާފި އެހެން ގައުމުތަކަށްވެސް ހަމަ ބަވަނަ ކަމުގެ ތެރެއިން އަންނާނޫންހޭ ނުފޫޒުތަކާ އެއްޗެހި. އެކަމް ދިވެހިރާއްޖެއަކީ މި ތަފާތެއް މި އަންނަނީ. ރާއްޖެއަކީ ވަރަށް ޟައީފް ގައުމެއް. މީހުންކޮޅު މަދު. އަޅުގަނޑުމެން ކާބޯތަކެތި އަކުރާ ފުށާ ހަނޑުލާވެސް މި އެތެރެކޮށްގެން ބޭރުން މި ގެންނަނީ. އަޅުގަނޑުމެންގެ އެންމެ އެއްވަނަ ސިނާއަތު ފަތުރުވެރިކަން ވެސް މިއޮތީ ބޭރަށް ބަރޯސާވެފަ. އެހެންމަ އަޅުގަނޑުމެންގެ ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަހުރި މިގޮތަށް ބޭރަށް ބަރޯސާ. ދެން އަޅުގަނޑު ވެސް ކިޔެވިއިރު އަޅުގަނޑުމެން ކުޑައިރު އެންމެ ގިނަ ޓީޗަރުންނަށް އަޅުގަނޑު ސްކޫލުގަ އުޅުނީ ބޭރު ޓީޗަރުން ދިވެހިންނަށްވުރެ. އިނގޭތޯ؟ އެކަމް އަޅުގަނޑުމެންގެ މި އޭރުގެ ދަރިވަރުންނަށް ގައުމިއްޔަތާ ކަންކަން ވަރަށް ބޮޑަށް ދަސްވެފަ އެބަހުރި. ދެން މާއްދާތައް ގިނަވެގެން ދިޔައިރު އަޅުގަނޑުމެން ސްކޫލް ގްރޭޑް 10 ނިމެންދެކަށް ތިން ސްޓްރީމްސް ކިޔަވަން ޖެހުނު. އަޅުގަނޑު ވެސް ކިޔެވި. އޭރު އޭ ލެވެލްއާ ހިސާބުން ގޮފި ފަޅައިގެން އާޓްސް ސްޓްރީމް، ކޮމާސް ސްޓްރީމް، ބިޒްނަސް ސްޓްރީމް ނޫނީ މި ސައިންސް ސްޓްރީމަށް ދަނީ. 10އަކާ ހިސާބު ހުރިހާ އެއްޗެއް ކިޔަވަން ޖެހުނު. 10އަކާ ހިސާބު އަޅުގަނޑުމެން ދިވެހި ބަސް ވެސް އިސްލާމް ވެސް ކިޔަވަމުން ގެންދިޔަ. ދެން ދުވަސްތައް ފާހަގަކުރުމުގަ އެ ވިދާޅުވާހެން އެކި ހަރަކާތްތައް ގެންދިޔަ. ވަރަށް ގިނަ އަޅުގަނޑުމެންގެ މި އިތުރު ހަރަކާތްތައް މި ކިޔާ ގޮތަށް މި ޖަމިއްޔާތައް، ދަރިވަރުންގެ ޖަމިއްޔާތަކުން ތަފާތު ހަރަކާތްތައް ކުރިޔަށް ގެންދިޔަ. މިއަދު ވަރަށް ގިނަ ކަންތައްތަކުގަ މިއަދު އަވަދި ނެތި އިނގޭތޯ. އަވަދި ނެތި ކަންތައްތައް ކުރެވުމަށް ވަގުތު ނެތިގެން ލަހެނުގަނެ އުޅޭ. އަޅުގަނޑު އަތުގަ މިއަދު އެބަ ވަރަށް ވަގުތު ނަގާ މޮބައިލް ފޯން. އެއިން އަންނަ މެސެޖްތައް ކިޔަން އެބަޖެހޭ. ގެއަށް ވަންނައިރު އެތައް ބައިވަރު ޓީވީތައް ހެދި. އަޅުގަނޑުމެންނަށް ކުރިޔާ ހިލާފަށް ހެދި ފަސްތަނުން ކެކޭ އުނދުން ގޭސް ބޭނުން ކުރަނީ. ހަމަ ރާސް އިސްތިރި ކޮށްލަން ވެސް ކަރަންޓު އިސްތިރި ބޭނުން ކޮށްލަނީ. ދިގު ރިހަގަނޑު ކައްކާލާ ހަފްތާ ބަންދު އެއްކޮށް ކައްކާ ފްރިޖަށް ލައިގެން ދެން ހޫނު ކޮށްލާ މި މަސައްކަތް ދުވަސްތައް މި ކުރިޔަށް ގެންދެވެނީ. ވަރަށް ގިނަ ލުއިފަސޭހަތަކެއް އައިއިރު އެކަމް އަޅުގަނޑު އެންމެ މިތިބީ ހަމަ އަވަދި ނެތި އުޅެން. މަންމަ އަވަދި ނެތި، ބައްޕަ އަވަދި ނެތި، ބޭބެއާ ދައްތަ އަވަދި ނެތި، ކުދިންނަކަށް ވެސް އަޅާނުލެވި މިއޮތް ދަނީ. ގައުމުގެ ދެން ހަމަ މަސައްކަތް ކުރާ މީހުން އާމްދަނީ ދެކޮޅު ނުޖެހިގެން ވަޒީފާގަ އުޅޭ މީހުން ގިނައީ އާމްދަނީ ހޯދަން ވެސް. މިކަހަލަ ބައިވަރު އަޅުގަނޑުމެންގެ އިޤްތިޞާދީ ފަރަގުތައް ވެސް އެބަހުރި އިނގޭތޯ. އެހެންވެ މީ ހަމަ އަޅުގަނޑު ގައުމިއްޔަތަށް ވަރަށް ބޮޑަށް އަސަރު ކުރާ ކަންކަން. އެހެން މިއަދު އަޅުގަނޑުމެން މި ވަރަށް ބޮޑަށް ދެން މީގެ ކުރީގަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑެތި ކަންތައްތަކެއް އެބަހުރި. ގައުމީ ކަންކަމުގެ ސިޔާސަތުތަކެއް އޮންނަން ޖެހޭ. 20 އަހަރު އިނގޭތޯ، ސާސްކަފަ ފެށުނުއިރު ވަރަށް ރަނގަޅު މި ސިޔާސަތުތަކެއް، ގައުމީ އަސާސްތަކެއް ކަނޑައަޅާ އޭގެ މަތިން މަސައްކަތް ކުރުމަށް ނިންމާފަ. އެކަމް މިއަދު އެއިން އެއްވެސް ކަމަކަށް ބެލުމެއް ނެތި. ކުރީ ޒަމާނުގަ އެމީހަކު ބޭނުން ދިމާލަކަށް ކިޔަވަން ދެވޭތޯ ބަލަނީ ކޮންމެ ތަނެއްގަ މިދަނީ ކޮން ދިމާލެއްގެ ކޮން ގައުމެއްގެ ކޮންކަހަލަ ތަނެއްކަމެއް ނޭނގެ އެއްޗެއް ތައުލީމު ހާސިލު ކުރާ ހިތުން ހުންނަ އެކި ދިމަދިމާލަށް ގޮސް އަޅުގަނޑުމެންނަށް އެކި ކަހަލަ ގޮތްގޮތަށް ތަމްރީނުވެ ތައުލީމު ލިބިގެން އައިސް އެކި މީސް މީހުން އެކި ދިމަދިމާލުން އައިމަ އަޅުގަނޑުމެން ތެރޭގަ މި އޮންނަނީ ހަމަ ވަރަށް ތަފާތު. ދީނީ އިލްމަށް ބެލިޔަސް، އަދި އެހެން އިލްމުތަކަށް ބެލިޔަސް ވަރަށް ތަފާތު ތަންތަން ކިޔައިފަ އަންނަ އެބައި ފަހަރު އެ އަންނަނީ އެ ތަނެއްގެ އޭނަ ލާ އުޅޭ ހެދުން ވެސް، ހެދުމާ އެއްކޮށް އައިސް މި އުޅެނީ ރާއްޖޭގަ އުޅެން މި ޖެހެނީ. ދެއްތޯ؟ އެހެން މިހިރަ ކަހަލަ ނުފޫޒުތައް ވެސް އެބަހުރި. އަޅުގަނޑުމެންގެ އަސާސްތަކެއް ކަނޑައެޅި ކޮންމެ ސަރުކާރެއް އައިކަމުގަ ވިޔަސް މި އަސާސްތަކު ތެރެއިން ގައުމު އެކަތިގަނޑަކަށް ހިފަހައްޓާ ކަންކަން ދެމެހެއްޓޭނެ ގޮތްތަކެއް ހަމަ އޮންނަން އެބަ ޖެހޭ ކަންނޭނގެ. އޭގެ ތެރެއިން ހުރިހާ ޕްލޭން ކުރެ ރޭވިގެން އެންމެން ގުޅިގެން އެއް އަމާޒަކަށް، އިނގޭތޯ؟ ހަމަ އެއް އަމާޒަކަށް ކުރިއަށް ދިޔުން ވަރަށް މުހިންމު. މިސާލަކަށް އަޅުގަނޑު ފެންނަނީ މިސްކިތާ އަދި އެހެން ތަންތާ ނަންބޯޑުތަކުގަ ގާނޫނެއް އޮބައި ދިވެހި ބަހަށް އިސްކަން ދޭން ވާނެ. ހުރިހާ ނަންބޯޑުތަކެއް ދިވެހި ބަސް ތާނަ ކުރުން އޮންނަން ޖެހޭނެ. އެކަމަކު އަޅުގަނޑުމެންނަކަށް ނުފެނޭ މިސްކިތްތަކުން ވެސް އެކަމެއް. އަދި އެހެން ބައެއް ތަންތާގެ ނަންބޯޑުތަކުން ވެސް ނުފެނޭ. އެހެންވީމަ، މި ގާނޫނެއް އޮވެ، ގާނޫނަށް މިއުޅެނީ ދައުލަތުގެ މުއައްސަސާތަކުން ވެސް އަމަލު ނުކުރެވިގެން. އެހެންވެއްޖެ އެތަން އެ ގާނޫނު އިސްލާހު ކުރަންވީ، އަނެއް ގޮތަކީ ނޫނިއްޔާ އެ ނަންބޯޑުތައް އިސްލާހުކޮށް ދައްކަންވީ ނަމޫނާ އިނގޭ ދިވެހި ބަހަށް އިސްކަން ދިނުން. މިހާރު މި ތި ފާހަގަކުރާ ނުކުތާތަކުން އަޅުގަނޑަށް ފާހަގަވީ، މި އަޅުގަނޑުމެންނަށް މިހެން ބޮޑު ކަމެއް ކަމަށް ހީ ނުވާ ވަރަށް ކުދި ކުދި ކަންތައްތަކުން ވެސް ވަރަށް ނޭދެވޭ އަސަރުތަކެއް ނުވަތަ ގޯސް މެސެޖްތަކެއް މި ލިބުމުގެ ފުރުސަތު ނުވަތަ ގައުމުގެ ޒުވާނުންނަށް ނުވަތަ ކުދިންނަށް ލިބޭނެކަން. އޭގެ އެއް މިސާލު ތި ފާހަގަކުރެއްވި. މިސާލަކަށް ދިވެހި ބަހުން ލިޔުމަށް ގާނޫނުގަ އޮންނަ އިރުގަ އެކަން އެހެން ނުކުރެވި މި ހުންނަނީ ކޮންމެހެން އެ ގާނޫނަށް ގޮންޖެހުމުގެ ނިޔަތެއްގައި ވެސް ނޫން، ނުވަތަ މި ކުދިންތަކަކަށް ގޯސް ވިސްނުމެއް ވިސްނުވާދޭކަށެއް ވެސް ނޫން. އެހެން ނަމަވެސް އޭގެ ސަބަބުން އެ ނުކުންނަ ނަތީޖާ ވަރަށް ގޯސްވެގެން އެބަދޭ. އެހެން ނޫންތޯ؟ އަޅުގަނޑު ތަރާ މި އަޅުމެންގެ މި ޤައުމިއްޔަތުގެ ވާހަކަ ދެކެވޭއިރުގަ ޒުވާނުންނާ ޤައުމިއްޔަތު މީ ވަކި ނުކުރެވޭނެ ދެ އެއްޗެއް. މި ކޮބާތޯ މިއަދުގެ މި ޒުވާނުންނަށް ދޭން ބޭނުންފުޅުވާ މެސެޖަކީ ނުވަތަ ޒުވާނުން ވަކިން ހާއްސަކޮށް މި ވަރަށް ގިނަ ޖަމިއްޔާ ޖަމާއަތްތަކާ ވަރަށް ގިނަ ގުރޫޕްތަކާ ވަރަށް އެކި އެކި ގޮތްގޮތަށް މި ގުޅިގެން މަސައްކަތް ކުރެވޭއިރު ކޮބާތޯ ދޭން ބޭނުންފުޅުވާ މެސެޖަކީ ނުވަތަ މި ޒުވާނުން ވިސްނަން ޖެހޭނެ ކަމަށް ގަބޫލު ކުރާ ކަންތައްތައް؟ އާދެ. އަޅުގަނޑުވެސް ހަމަ ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ ފާހަގަކޮށްލަން ބޭނުންވާ އެއްކަމަކީ ގައުމު ދެކެ ލޯބިވުން ވަރަށް މުހިއްމު ކަމެއް. އިނގޭތޯ ގައުމުގަ މިހިރަ މައިގަނޑު އަސާސްތައް ނޫނިއްޔާ ގައުމެއް ގައުމެއް ގޮތުގަ ކުރިއެރުމަށްޓަކާ އަޅުމެން ދިވެހި ރާއްޖެ މި ގެންގުޅޭ އަސާސްތައް، ކަލްޗަރސް ނޫނިއްޔާ ސަގާފަތާ އަޅުމެންގެ ދިވެހި ބަހާ މި ހުރިހާ ކަންތައްތަކަކަށް އަޅުމެން އެބަޖެހޭ ކަމޭ ހިތަށް. އަޅުމެންގެ ގައުމީ ދިދަ، ގައުމީ ލަވަ، މިކަހަލަ މުހިއްމު ރުކުންތަކަށް ނޫނީ އަޅުމެންގެ އެ ގައުމެއްގެ ގޮތުގަ ބައްޓަންވުމަށްޓަކާ އެ ސިފަތަކަށް އަޅުމެން ހަމަ އެންމެން ވެސް އެބަޖެހޭ ކަމޭ ހިތަށް. މިއީ އަޅުމެން މިކަހަލަ ދުވަހެއް ފާހަގަކުރުމުގަ ހަމަ އެންމެން ވެސް ހަމަ މުޖްތަމަޢު ތެރޭގަ އުޅޭ ކުދިބޮޑު އެންމެން އަދި ހާއްސަކޮށް ޖަމިއްޔާ ޖަމާއަތްތަކާ އަދި އޭގެ އިތުރުން އަޅުމެންގެ ގައުމުގެ 45% ކަމުގަވާ ޒުވާނުން މިކަމަށްޓަކާ ވަރަށް ފުންކޮށް ވިސްނާ އަދި އެކަމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރަންޖެހޭ ކަމެއް ކަމުގަ ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން. އާދެ. ކޮބާތޯ މި އަޅުމެން ގައުމީ ދުވަސް ފާހަގަކުރަމުން ދާއިރުގަ އަދި ހާއްސަކޮށް ހާލަތުގެ ދުލުން މި ޕްރޮގްރާމުގަ މި ނިންމާލުމުގެ ކުރިން ބެލުންތެރިންނަށް ދޭން ބޭނުންފުޅުވާ މެސެޖަކީ؟ ތިން ބޭފުޅުންނަށްވެސް އަޅުގަނޑު ހަމަ ފުރުސަތު ދައްވާނަން. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ދެން ހާލަތުގެ ދުލުން ވަރަށް ފުން ވަރަށް ބޮޑެތި ވާހަކަތަކެއް ހުރި އިނގޭތޯ ދައްކާ. އަޅުގަނޑު ހިތަށް އަރަނީ އަޅުގަނޑުގެ މިހާރު ޒުވާނުންގެ ވާހަކަ ދައްކާ ކަމަށް ވަންޏާ، ކުޑަކުދިންގެ ވާހަކަވެސް ދައްކާލަން ޖެހޭނެ ދެއްތޯ. އަޅުގަނޑަށް ފެންނަ ވަރަށް ދެރަ އެއް މައްސަލަޔަކީ، އަޅުގަނޑުމެންގެ ތެރެއިން އަމިއްލަ ބަހުން ވިސްނަން ދަންނަ ކުދިން މަދުވެގެން އަންނަކަން. އިނގޭތޯ؟ އާދެ. އާދެ، އަޅުގަނޑު އެކަރަ ހަނދާން ނެތުނު ނުކުތާ. މިހާރު މި ހަނދާން ވި ނުކުތާ. އިނގޭތޯ؟ އަލްޙަމްދުލިއްލާހް. އޭނަ މި ފާހަގަކުރަނީ މުސްލިމެއްގެ ނަން ނޫނީ ނުކިޔޭ. ދެން އެކަމަކު މި ދިވެހި ތާރީޚު ކިޔަވައެއް ނުދެވޭ. އިނގިރޭސި ބަހުން ވަރަށް ފަރިތަކޮށް ވާހަކަ ދައްކައި. އިނގޭތޯ؟ މިތަނުގަ މިއަންނަ ނުކުތާއަކީ އަސްލު އޭނަ އިޝާރާތް ކުރާ ކަމަކީ، ހަގީގަތުގަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނީ ގައުމެއް ސަލާމަތުން އޮތުމަށްޓަކާ ގައުމެއް ވިސްނަން ޖެހޭނީ އެ ގައުމެއްގެ އަމިއްލަ މާދަރީ ބަހުން. އެހެން ބަހަކުން ވިސްނަން ފެށީމަ، އޭގެ މާނަޔަކީ އަސްލު ގައުމު މަރުވެގެން ދާނެ. އެއާއެކީގަ ސަގާފަތް މަރުވެގެން ދާނެ. އިނގޭތޯ؟ އެހެންވީމަ، މިހާރު އަޅުގަނޑަށް ދެން ބޮޑަށް ފާހަގަކުރެވެނީ އަމިއްލަ މާދަރީ ބަހުން ވިސްނާ ކުދިންނެއް ނެތޭ. ވަރަށް މަދޭ. އިނގޭތޯ؟ ގިނަ ކުދިން ވިސްނަނީ އެހެން ބަހަކުން. އެއީ ހަގީގަތުގަ ގައުމަށް، ގައުމެއްގެ ނިސްބަތުގަ ގައުމެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ކުރިއަރާ ދާން އެއްގޮތްވަންތަ އެއް ސަގާފަތެއް ގޮތުގަ ކުރިއަރާ ދާން އޮތް ހުރަހެއް އެއީ. އެހެންވީމަ، އަޅުގަނޑުގެ މި ތަޖުރިބާގަ އަޅުގަނޑަށް ފެނުނު ތަނުގަ މި ބޭރުން ވަޑައިގެންނެވި ވަރަށް ގިނަ ބޭފުޅުން ވެސް އަޅުގަނޑު އުނގަންނާދިނުމުގެ ދާއިރާގަ ދެއްވާފައި ނަސޭހަތަކީ، ދިވެހި ބަހަށް އިސްކަން ދޭށޭ، ދިވެހި ބަހުން ތަޢުލީމް ދޭށޭ، އޭރުންނޭ ރަނގަޅަށް ދޭހަވާނީ ވިސްނޭނީ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު މިއަދު ދަންނަވާލަން ބޭނުންވަނީ އަޅުގަނޑުމެން ގައުމީ ދުވަހު، އަޅުގަނޑުމެން ގައުމީ ބަހަށް އިސްކަން ދީގެން އަޅުގަނޑުމެންގެ ދަރީން ލައްވާ ގިނަ ދަރީންނަށް ދިވެހި ބަހުން ކިޔޭނެ ގޮތް، ގިނައިން ފޮތް ކިޔުއްވާ އަދި ގިނައިން އިއްވާ. ދުވަސްވީ މީހުންނަށް ކިޔާދެވޭނެތާ އިހުގެ ވާހަކަތައް ދެއްތޯ ކުދިންނަށް ދިވެހި ބަހުން. އެގޮތަށް އެ ކުދިންނަކީ އަމިއްލަ ބަހުން ވިސްނަން އެނގޭ ކުދިންނަށް ހެދިއްޖެއްޔާ، އެހިސާބުންނޭ އަމިއްލަ ގައުމާ މެދު ވިސްނަން ފެށޭނީ ވެސް. އިނގޭތޯ؟ އެހެންވީމަ އެއީ ވަރަށް މުހިއްމު ކަމެކޭ. ވަރަށް މުހިއްމު ޕޮއިންޓެއް ތި ފާހަގަކުރެއްވީ. އަޅުމެންގެ ދިވެހި ބަސް ކުދިންނަށް އެބަ ޖެހޭ މިހާރަށްވުރެ ބޮޑަށް ކުދިން ފަރިތަކުރުވަން ނުވަތަ ދިވެހި ބަހާ މެދުގަ އިތުރަށް ވިސްނާ، އެ ބަހުން ވިސްނާ، އެހެންނޫންތޯ؟ ދިވެހި ބަހުން ވިސްނުން. އާދެ. ކޮބާތޯ، ޑޮކްޓަރ އަލީ؟ އަޅުގަނޑު ދެކޭ ގޮތުގަ މިވަގުތު އަޅުގަނޑުމެންގެ ގައުމަށް ދިމާވެފަވާ އެންމެ ބޮޑު ގޮންޖެހުމަކަށް މި ވަނީ އަދަބު އަޚްލާގު ދަށްވެގެން ދިޔުން. މީ އިނގޭތޯ އަޅުގަނޑުމެންގެ އިޖްތިމާޢީ ފޭރާން ވެސް ހަލާކުވެގެން މިދާ ވަރަށް ބޮޑު މައްސަލަ. އަޅުގަނޑު އެކުވެރިކަމަށާ އެއްބައިވަންތަކަމަށް ވެސް ބުރޫއަރަމުންދާ ކަމެއް. އެހެންކަމުން މިއަދު އަޅުގަނޑު އަޒުމް އާކުރަން އެބަ ޖެހޭ، އަޅުގަނޑު ބޮޑެއްޗެއް ތިބި މީހުން އަޅުގަނޑު ބަސްމަގު އުޅުމުން އަޅުގަނޑު ރީތި ސިފަތަކާ މާތް ސިފަތައް ދިވެހިންގެ ތެރޭގަ ހުރި އަލުން އާލާ ކުރުމަށް އެކަންކަމުގެ އެހެން ފަރާތްތަކަށް ދަސްކޮށްދީ، ބުނެދީ ހެދުން. އަދި އަމިއްލަ ތިމާ މީހާ ނަމޫނާ މީހަކަށްވެ އެކަންކަން އެހެންމީހުންނަށް ދައްކުވާދިނުން. އަޅުގަނޑު ބުނަން ދަށު މީހުން، ހަގު މީހުންނަށް އަދި ދޮށީ މީހުންނަށްވެސް ހަމަ އޮޅުން ފިލުވާދީ ހެދުން. އިސްނަގާގެން ބޮޑު ވަރިހަމައެއް ނުގޮސް، އިނގޭތޯ؟ ބޮޑު ވަރިހަމައެއް ނުގޮސް އިސްނަގާގެން ގައުމީ ކަންކަމަށް ހަމަ ކޮންމެ ބޭފުޅަކުވެސް ވަގުތުކޮޅެއް ދީގެން ކަންކަމަށް އުޅެގެން ނޫނީ އަޅުގަނޑުމެންނަށް މިއަދު ގައުމުގެ ހާލަތު ރަނގަޅު ކުރެވެން އެއަށްވުރެން ތަންކޮޅެއް މި ބޮޑު ވަރަށް މިއޮތް ދަނީ. އެހެންކަމުން ސަރުކާރު އެކަންޏެއް ނޫން އިނގޭތޯ. މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން އަދި ސްކޫލްތައް އެކަންޏެއް ވެސް ނޫން. ހުރިހާ އެންމެ ޕްރައިވެޓް ސެކްޓަރ ވިޔަފާރިވެރިން ވެސް. އަޅުގަނޑަށް މި ބޮމްބޭގަ ފިލްމެއް ބަލަން ވަންއިރު، ތިއޭޓަރުން ފުރަތަމަ ވެސް އެނައުންސްމަންޓެއް ދީފަ، ގައުމީ ސަލާމް މިއޮތް އިންޑިއާ. އެންމެ ކޮޅަށް ތެދުވެ އިޙްތިރާމް ކުރި. ފިލްމު އަދި ނުފަށޭ. އަޅުގަނޑު ތައިލޭންޑުގަ ވެސް މަޝްހޫރު އައިމެކްސް ތިއޭޓަރަށް ފިލްމެއް ބަލަން ދިޔަ. އެތަނުގަ ވެސް ފުރަތަމަ އެމީހުންގެ ހަމަ މި ގައުމީ ސަލާމް، އެމީހުންގެ ދެން މި ކިންގް، އަނެއް އެމީހުންގެ އެންމެ ބޮޑު އެކެއްޗެއް ހިފަހައްޓާ ރަސްގެފާނަށް އަދަބު އިޙްތިރާމް ކުރުމުގެ ގޮތުން އެމީހުން ވަރަށް ބޮޑު ބައެއް އެމީހުންގެ ގައުމީ ސަލާމް ތެރޭގަ ހިމެނޭ. އެންމެން ހަމަ ކޮޅަށް ތެދުވެ އިޙްތިރާމް ކުރި. އަޅުގަނޑުމެން ފިލްމް ބަލާއިރު އެކަމެއް ނޯވޭ. އަޅުގަނޑު ސްކޫލް އެސެމްބްލީ ގައުމީ ސަލާމް މިހާރު ކިޔޭތޯ، އަދި ގައުމީ އެއްވެސް ވަންތަ ކަމެއްގެ ވާހަކައަކުން ފެށޭތޯ، އަޅުގަނޑުމެންގެ ވިޔަފާރިތަކާ ކަންކަމުގަ ވެސް، ސުވެނިއާ ޝޮޕްތަކުގަ ވެސް އެބަހުރިތޯ ދިވެހި ގައުމިއްޔަތު ދައްކުވާދޭ ރަމްޒުކޮށްދޭ އެއްޗިހި. އަޅުގަނޑު މިވަގުތު ހަމަ ކްރޮސް ރޯޑަށް ހަމަ ވަރަށް ތައުރީފް ކުރަން. އާދެ، މޯލްޑިވްސް ޑިސްކަވަރީ ސެންޓަރެއް ހަދައިގެން އެމީހުން ދިވެހި ގައުމިއްޔަތު ތާރީހު އެތާނގަ އެބަ އަޅުގަނޑުމެން ދިވެހިންނަށް ވެސް ޓޫރިސްޓުންނަށް އެބަ ދައްކުވާދޭ. އަދި ވަރަށް އަވަހަށް އަލަށް ހުޅުވޭ ރިސޯޓެއްގަ މި ރާއްޖޭގެ ދެވަނަ އެންމެ ބޮޑު ދާރުލްއާސާރު މި ބެހެއްޓޭނެ ކަމަށް އަޅުގަނޑު މައުލޫމާތު ދީފަ މި ވަރަށް އުފާވެރި ހަބަރުތައް މި. ކޮންމެ ރިސޯޓެއްގަ ވެސް އަޅުގަނޑު ގައުމިއްޔަތު ދިރުވާ، ގައުމީ ކަންކަމަށް މި ރަމްޒުކޮށްދޭ އެއްޗިހި ބަހައްޓަން އެބަ ޖެހޭ. ކޮންމެ އޮފީހެއްގަ ވެސް ހުންނަން އެބަ ޖެހޭ. އަޅުގަނޑުމެން ފިހާރަތަކުގަ ވެސް ގޭތެރޭގަ ވެސް ގެންގުޅެވޭނެ އެއްޗިހި ރީއްޗަކަށް ބަހައްޓަން ވެސް ގައުމީ ވަންތަ އެއްޗިހި އަޅުގަނޑުމެންނަށް އެބަ އުފެދެން ޖެހޭ. ގައުމީ ލަވަ އެމްއެންޑީއެފުން އިރާދަކުރެއްވީތީ މިނިވަން ދުވަހު ގައުމީ ލަވަ މި ސީޑީއެއް ޑީވީޑީއަކަށް ނެރުއްވާ. އެގޮތަށް ހަމަ ގިނަ މަސައްކަތް ހަމަ އެބަ ކުރެވެން ޖެހޭ ގައުމިއްޔަތު ދިރުވުމަށް، ގައުމާ މެދު ފަޚުރުވެރިވުން ދަސްކޮށްދޭން، ގައުމުން އަޅުގަނޑުމެންނަށް ލިބެމުންދާ ފައިދާތަކާ ނިޢުމަތްތައް ކުދިންނަށާ ޒުވާނުންނަށް އަންގާދީ ހަނދާންކޮށްދިނުން. އާދެ. ކޮބާތޯ މި އިރާޝް ފާހަގަކުރައްވާނެ ކަމަކީ؟ އާދެ. އަޅުގަނޑުވެސް ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ އަޅުމެންގެ ގައުމު މި ދަނީ ތަރައްގީގެ މަގުގަ ކުރިއަށް. ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުމެންގެ ގައުމަށް ވެސް މި ދަނީ ތަރައްގީގެ މަގުގަ މި ކުރިއަށް ދާއިރު، އަލަށް ތައާރަފްވެ ނޫނީ ބައެއް ކަންތައްތައް އިތުރަށް މި ތަރައްގީވެ މަގުގަ ކުރިއަށް މި ދަނީ. އެހެން ކަމަށް ވާއިރު އަޅުމެން އެއް މުޖްތަމައެއްގެ ގޮތުގަ އަޅުމެން އެއް ބައެއްގެ ގޮތުގަ އެއް ސަގާފަތެއްގަ ދިރުވާ އާލާކޮށް އަޅުމެންގެ ގައުމުގެ މި މުހިއްމު މި އަސާސްތައް އަޅުގަނޑު މި ފާހަގަކޮށްލި މިއަދުގެ ވާހަކައިގަ އެ ކަންތައްތަކުގެ މަތީގަ ހިފަހައްޓައިގެން އެ ކަމުގަ ދެމިތިބުމަކީ އަޅުމެންނަށް ވަރަށް މުހިއްމު ކަމެއް. މިކަހަލަ ދުވަހެއްގަ އަޅުމެން އެ ކަންތައްތައް ފާހަގަކޮށްލަން ޖެހޭ. ތިން ބޭފުޅުންވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ހާލަތުގެ ދުލުން ދެއްކޭނެ ވަރަށް ގިނަ ވާހަކަ އެބަހުރި. އެހެންނަމަވެސް ވަގުތު އަޅުމެންނަށް ތަން ނުދޭތީ މިހާ ހިސާބުން ޕްރޮގްރާމް ނިންމާލަން މި ޖެހެނީ. އަދި އެއްފަހަރު ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން، އަދި ދުވަހުގެ ތަހުނިޔާ ވެސް ދަންނަވަން. ބެލުންތެރިން ވެސް އަޅުމެންނާ އެކީގަ ތި ހޭދަކުރެއްވި ވަގުތުކޮޅަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި އެއްފަހަރު ގައުމީ ދުވަހުގެ ތަހުނިޔާ ހެޔޮ އެދުންތައް ދަންނަވަމުން ޕްރޮގްރާމް ނިންމާލާ ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.